รูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนานตวยเน่อ ผมขอกราบสวัสดีป้อหลวงหนาน ว่าได้ ผมขอกราบสวัสดีก้อยสันเหมียงเฮาเหมือนกั๋นนะครับ เออ สวัสดีเน่อ ผมขอกราบสวัสดีตุ๊ลุงนวลเฮาเหมือนกั๋นนะครับ สวัสดีเน่อ ผมขอกราบสวัสดีตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีป้อหลวงหนานอาคมเตสนา บ้านต้งทอเนาะ สวัสดี สวัสดีเน่อ เออ สวัสดีเน่อ ผมขอกราบสวัสดีแม่หลวงนงเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีแม่หลวงนง บ้านต้งทอเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีลูกสาวป้อหลวงหนานอาคมเตสนา ปี้แนน ลูกสาวป้อหลวงหนานอาคมเตสนาเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีเน่อ ผมขอฝากป้อหลวงหนานไปบอก ผมสวัสดีลูกสาวป้อหลวงหนานเฮาเหมือนกั๋นนะครับ บอกเลย บอกเลย บอกเป๋นเสียงป้อหลวงหนานเลยครับ เออ ครับ ผมขอกราบสวัสดีแม่ครูแสงเอ้ยเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีแม่ครูแสงเอ้ย บ้านขันหลังถ้ำเฮาเหมือนกั๋นนะครับ ผู้หมวดชัยพร ทีมสมุทร บ้านต้าบ่อโอเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดี ขอบคุณแม่เพนคนสู้ชีวิต เร็วละมิดเกินหมื่นนักๆ นะครับ แม่เพนคนชีวิตละมิดเกินแสนไปละ ผมขอกราบสวัสดีแม่เพนคนสู้ชีวิตเกินหมื่นเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีทุกคนเนาะ ฟังคลื่น 104 นี้ตวยเนาะ ผมขอกราบสวัสดีอาจ๋ารย์สุวัฒน์ กิจโจเฮาเหมือนกั๋นเนาะครับ ผมขอกราบสวัสดีตุ๊ปี้หนุ่มเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีอาจ๋ารย์สมัครเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีปี้ทิศสมัยคนงามเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีปี้เฮาเหมือนกั๋นเนาะ ปี้ทิศสมัยคนงามเฮาเหมือนกั๋นเนาะ ผมขอกราบสวัสดีอ้ายพงษ์ป่าซางเฮาเหมือนกั๋นเนาะ ผมขอกราบสวัสดีอ้ายพงษ์ป่าซางเฮาเหมือนกั๋นเนาะ ผมขอกราบสวัสดีอ้ายพงษ์ป่าซางเฮาเหมือนกั๋น ทุกคนเนาะ ตี้ฟังคลื่นดอยหล่อตี้ส่งไปเนี่ยเนาะ ทุกคลื่นเลย สวัสดีทุกคลื่นเลยเนาะครับ นิมนต์เณรได้เลยครับ ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ มาแล้ว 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 มาปะกั๋นในรายก๋านธรรมะเปื้อชุมชน ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุ 100.25 เมกะเฮิรตซ์ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา โดยเมตตาธรรมของหลวงป้อสุจิตตานุรักษ์ สถานีวิทยุ 98.75 เมกะเฮิรตซ์ ห้วยตองสักเรดิโอ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปีวรมานิต ต้านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 หลวงป้อมงคลวิสิทธิ์ ท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ ของป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุดอยหมอกเรดิโอ สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ แล้วก็แถมหลายสถานีตี้เปิ้นฟังอยู่เนาะ ตี้เปิ้นฮับลิงก์สัญญาณ รายก๋านธรรมะเปื้อชุมชนนี้ก็จะมาปะกับศรัทธาญาติโยม เป๋นประจ๋ำกู้วันอังคาร ตั้งแต่เวลา 2 ทุ่มจ๋นเถิงเวลา 4 ทุ่ม โดยมีเกล้ากระผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน ก่อนอื่นนั้น ก็ขอขอบคุณนะครับ เกล้ากระผมขอขอบคุณท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวของเฮา ตี้ได้เอื้อเฟื้อเวลาหื้อเกล้ากระผมโดยตลอดมา หากว่ากำอันใดนั้น กระผมได้ล่วงล้ำก้ำเกินไป หรือว่าได้ใจ๊กำอู้ตี้มันบ่เหมาะบ่สม กระผมก็ขอสุมาอภัยในโอกาสนี้ตวย แล้วก็ขอขอบคุณตาง 104.50 เมกะเฮิรตซ์ ตี้ต้านได้เอื้อเฟื้อเวลาหื้อกับอาตมาภาพเกล้ากระผมได้นำเอาสาระต่างๆ มาอู้มาจ๋า เป๋นเวลาเกือบปี๋ละเนาะ เป๋นเวลาเกือบปี๋ตี้ได้อู้ ได้นำเอาสาระต่างๆ มาออกตางคลื่น 104 นี้ ก็คือก๋านประสานงานของโยมปี้พิสมัย สุริโยดร เปิ้นเป๋นผู้ดึงอาตมาเข้ามาเมื่อประมาณกุมภาเนาะ ประมาณเดือนกุมภาตี้ผ่าน เดือนกุมภาพันธ์ตี้ผ่านมาก็เป๋นเวลาหลายเดือนมาละ ตี้อาตมาภาพได้มาจัดรายก๋านตางคลื่น 104 นี้ ก็บ่ใจ้ว่าเป๋นเหตุตี้ว่าคนนั้นคนนี้ บ่ใจ้เป๋นต๋าคนนั้นคนนี้ มายุยงคนนั้นคนนี้มาเอาเข้ารายก๋านเปิ้น บ่ใจ้ อันนี้ก๋านดึงมาของโยมปี้พิสมัย เปิ้นดึงเอาอาตมาภาพมา อาตมาภาพก็มาจัดรายก๋าน ตั้งแต่นั้นบ่ได้ไปลู่รายก๋าน บ่ได้ไปเบียดเสียดเวลาของเปิ้น บ่ได้ไปลู่ไปหยาดเอาเวลาของเปิ้นเนาะ อันนี้ก็ขอแจ้งศรัทธาญาติโยมเนาะ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 12 ตุลาคม พุทธศักราช 2564 เดือนเกี๋ยง หรือว่าเดือนอ้ายเหนือ เดือน 11 ใต้ ออกมานี่ 6 ค่ำ ปร่ำว่าเป๋นวันอังคาร อาตมาภาพก็จะได้นำเอาสาระต่างๆ จากรายก๋านธรรมะเปื้อชุมชน บัดเดี๋ยวนี้เฮาก็เริ่มมีหลายหลักเนาะ มีหลายหลักจะได้สวดมนต์ สวดมนต์ เตสน์ธรรม มัดมือ มันต้องมีนี่หมดอะ เล่าเจี้ย เล่านิทาน เปิดสาย เปิดสายนี่เป๋นรอบสุดท้าย เปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋น เล่านิทานได้ขอหอย เล่านิทานก็ใส่นี่เจเจ เตื้อเจเจก็ โอ้ บ่ได้เล่านิทาน เล่านิทานก็หื้อเจเจ แล้วก็หื้อตี้เผื่อตี้เปิ้นบ่ได้ฟัง เปิ้นฟัง 104 บ่ได้ เฮาก็เอาปิ๊กมาเล่าแถม อย่าเนาะ จ้วยกั๋นไปจ้วยกั๋นมา ศรัทธาญาติโยมอย่าคิดมากนะ วันพรุ่งนี้ก็เป๋นวันสำคัญแถมวันนึ่ง ศรัทธาญาติโยม วันพูกนี้นะ วันตี้ 13 ตุลาคม เป๋นวันคล้ายวันสวรรคต ของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 พระบาทสมเด็จพระบรมชนกาธิเบศร อดุลยเดชวิกรม พระบรมนาถชนก วันพูกนี้เป๋นวันคล้ายวันสวรรคตของเปิ้น วันพูกนี้ ศรัทธาญาติโยม แจ้งกับศรัทธาญาติโยมกำเนาะ แล้วก็มาปะกั๋นวันนี้แล้ว อาตมาภาพบ่หื้อเสียเวล่ำเวลา ศรัทธาญาติโยมตี้เปิ้นจะเอาน้ำมนต์ แต่กี้เปิ้นก็ถามอาตมามา วันนี้จะเอาน้ำมนต์นะ ได้ก็ได้ เกียมไว้เลย เกียมไว้เลย อาตมาจะสวดมนต์วันนี้ก็จะใจ๊เวลาบ่นักเต้าใดเน่อ จะใจ๊เวลาบ่นัก เอ๊ะ แจ้ โอ้ ปี้อ้ายยังบ่ ปี้อ้าย ครับ ปี้อ้ายโบครับ อ่ะ ปี้อ้ายกำเยียวก็ปอเยียว จะไปใช้มาหยังโวเวอเนี่ย ปี้อ้ายอีกอะ หรือว่าอ้ายคำอ้ายอีกอะ ยะอยู่ ผมขอกราบสวัสดีปี้อ้ายโบเนาะ โอ้ ปอยังเยียว ครับ วันนี้ปี้อ้ายโบมาตัวใผครับ มาเจ้าลูกบ่าว เออ จะยังเยียว ก้นโบไปหน่อย นายกปุ้น จะรถอะหยังมา มีรถยนต์ วันนี้เอายกเก๋งมา ก็ยังจะไปเยียว มันบ่จะรถเขียงมาหยัง หนาว หนาวก็ลุงไอ้ โอ้ หนาวเนี่ย พักอย่างนี้บ่ใค่ไหวเฮ้ย ย่างยกเครื่องมา แข้งแข็งขาแข็งเนี่ย อากาศมันเย็น แข็งจังหวะกะ เออ มันจะเป๋นอัมพฤกษ์อัมพาต เออ อะหยังก็ ลุงไอ้ อะหยังก็ มันจะเป๋นอัมพาต อาวิภาส ยุ่งอะ เพราะว่ามันจะเป๋นอัมพาต เออ อาวิภาส เออ เนี่ย คนเฒ่ามันอู้บ่ถูกเนี่ย อ่ะ ครับ เฮามาไหว้พระ แล้วก็จะสวดมนต์ ศรัทธาตี้เกียมน้ำมนต์ อ่ะ ปี้อ้ายโบจุดเตียนครับ บ่จุดละ อันนี้บ่จุดละเตียนน่ะ มันเวลาน้อย ถ้ามาจิเตียนเนี่ย เวลามันน้อย มันเป๋นหยังอะ ลุงอ้ายนั่งเฉยๆ ศรัทธาญาติโยมพร้อมแล้วบ่ อาตมาจะสวดสืบจะต๋าเหียกำเนาะ แล้วก็เตสน์ธรรม เตสน์ธรรม แล้วก็จะมีก๋านเล่าเจี้ย โดยแขกผู้ฮับเจิญของเฮา ก็เดี๋ยวหื้อเปิ้นรายงานตั๋ว แขกฮับเจิญของเฮา แล้วก็อาตมาก็จะได้เล่านิทาน แล้วก็สุดท้ายก็เปิดสายเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โล กะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อุณหัสสะ วิจะโย ธัมโม โลเก อะนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตัง กัณหาหิ เทวะเต ปะริวาเช ราชะทันเต อะมะนุสเสหิ ปะวะเก ปะยะเก นาเก วิเส ภูเต อะกาละมะระเณนะ จะ สัพพะสมา มะระณะมุตโต ฐะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขี สัตถา สุทัสสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูจัง ธาระณัง วาจะนัง กะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สักขัตวา พุทธะ ระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินะ นะสันตุ ปัททวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักขัตวา ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริราหุปะสะมะนา ธัมมะเตเจนะ โสตถินะ นะสันตุ ปัททวา สัพเพ ภะยา อุปะสะเมนตุ เต สักขัตวา สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินะ นะสันตุ ปัททวา สัพเพ โรคา อุปะสะเมนตุ เต อินทะชะตา เทวะชะตา พรหมะชะตา มหาพรหมะชะตา อิสสีชะตา มหาอิสสีชะตา มุนีชะตา มหามุนีชะตา ปุริสะชะตา มหาปุริสะชะตา จักกะวัตติชะตา มหาจักกะวัตติชะตา พุทธชะตา ปัจเจกพุทธชะตา อรหันตชะตา สัพพะสิทธิวิชชาธารานังชะตา สัพพะโลกาจาริยานังชะตา สัพพะโลกาธิปติญาณังชะตา เอเตนะ สัจจะวะเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สายะติทัง โหรุ โหรุ สวาหายะ อินทะชะตา เทวะชะตา พรหมะชะตา มหาพรหมะชะตา อิสสีชะตา มหาอิสสีชะตา มุนีชะตา มหามุนีชะตา ปุริสะชะตา มหาปุริสะชะตา จักกะวัตติชะตา มหาจักกะวัตติชะตา พุทธชะตา ปัจเจกพุทธชะตา อรหันตชะตา สัพพะสิทธิวิชชาธารานังชะตา สัพพะโลกาจาริยานังชะตา สัพพะโลกาธิปติญาณังชะตา เอเตนะ สัจจะวะเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สายะติทัง โหรุ โหรุ สวาหายะ อินทะชะตา เทวะชะตา พรหมะชะตา มหาพรหมะชะตา อิสสีชะตา มหาอิสสีชะตา มุนีชะตา มหามุนีชะตา ปุริสะชะตา มหาปุริสะชะตา จักกะวัตติชะตา มหาจักกะวัตติชะตา พุทธชะตา ปัจเจกพุทธชะตา อรหันตชะตา สัพพะสิทธิวิชชาธารานังชะตา สัพพะโลกาจาริยานังชะตา สัพพะโลกาธิปติญาณังชะตา เอเตนะ สัจจะวะเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สายะติทัง โหรุ โหรุ สวาหายะ ยันตุนิมิตัง อวะมังคะลัญจะ หิจะมะนะโภ สะกุณะสุโต ปะปะกะโหนตุ สุปิณา กะตัง พุทธานุภาเวนะ วินัสสะเมนตุ ยันตุนิมิตัง อวะมังคะลัญจะ หิจะมะนะโภ สะกุณะสะสะโต ปะปะกะโหนตุ สุปิณา กะตัง ธัมมานุภาเวนะ วินัสสะเมนตุ ยันตุนิมิตัง อวะมังคะลัญจะ หิจะมะนะโภ สะกุณะสะสะโต ปะปะกะโหนตุ สุปิณา กะตัง สังฆานุภาเวนะ วินัสสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวะเจนะ โหนตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวังตวัง วิชะโย ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปะลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง คัปปะโต ปะโมทะติ สุนะคะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิพพะทุตตะโม พุทธะมังคะละมาคะมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุทัสโส อนุ ธัมมะมังคะละมาคะมะ สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ นวรา ทักขิณโย อนุตตโร สังฆะมังคะละมาคะมะ สัพพะโรคาปะมุญจะเร โอม ทิพพะสหมังสะ ดาบเตียนก้าวัดวา ลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋ กู้เตียนหนีปราบเมืองผี มากู้ดาวบ่ฮู้กี้ เจ้นต๊าวปราบกิ๋นมา 101 เจ็ดภาษา กูก็ปราบได้ ใต้พื้นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูเป๋นน้ำ เก๊ากางกูเป๋นแม่น้ำใหญ่ กูจะออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูเป๋นดาบเตียนก้า ใต้พื้นฟ้ากูบ่กั๋วสัง โอม สัพพะโต มัง สวาหาย โอม เปชจารำ แผ่นดินดำไหววายวาด สายต๋าผีขาดกับหนี ละคนดีกูเอาไว้นี่ อย่าได้เอาไปตวยหมู่สู่ต้าน ตังผีมารละผีเขน ตังผียักษ์ผีเยน อย่ามาใก้ ตังผียากไร้จงหนีไปปอน ผีกุมภารและผีฮ้ายอันเตียวต้องพายจงรีบหนีไป โอม สัพพะโต มัง สวาหาย สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผ่าแป๊ตังปืน ตานะปารมีหื้อเป๋นผืนตั้งต่อ อุเบกขาปารมีก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้ใต้ขันติปารมีก๋ายเป๋นหอกดาบบังนายไม้และปืนไฟ อธิฐานะปารมีผ่านดาบไปทุกแห่ง แข็งแรงแรงแรง ปราบฝูงหมู่มาร ผีสางพายเปรตตุ๊กทวีป ปบตี๋ปั้งไปหนีแม่ธรณี อัศจรรย์โสเสมือนผันอยู่ข้างๆ น้ำนาตี๋นองกวางต่อกวางแตกตี๋ฟองนานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ถวายปู๋จา ห้าเกี้ยวแก่นไท้สตัน พระพุทธังเลยจงมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมารีดผมอยู่ข้างต้า จางหายขายสะจังงาทรัพย์สิน ป๊นน้ำนาทีลงผ่านผาย ขอภัยหักตบเต้า พญามารอ้าวอ้าวต่างปูนกั๋ว ยกมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงจะตั้งปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวา แม้นว่าลูกปืนมันจะมาเสมือนฝนแสนหา ก็บ่อาจจักเข้ามาใก้ได้ ข้าพเจ้าเลยได้ว่า โอมพุทธกุณัง โอมธัมมะกุณัง โอมสังฆะกุณัง โอมพุทธอินตา โอมธัมมะอินตา โอมสังฆะอินตา อัสสะอัพ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน ข้าได้ระลึกกึ๊ดเถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณเตวบุตรเตวดา คุณพระเกี้ยวเจ้าตังสามประก๋าน คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้าก็ดี คุณพระต๋นภาวนาก็ดี คุณนางอุทราก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีก็ดี คุณเจ้าแม่กวนอิมบรมโพธิสัตว์ก็ดี จงมาฮักษาก้ำหน้าและก้ำหลังต๋นตั๋วแห่งข้าพเจ้าตังหลาย ในกาลบัดนี้ยามนี้นั้น จงจักมีเตี้ยงแต๊ดีหลีจิ่มแด่เต๊อะ โอมพุทโธพุทธังฮักษา โอมธัมโมธัมมังฮักษา โอมสังโฆสังฆังฮักษา โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังฆังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกัณหะ โอมสังโฆสังฆัง อายุวัณโณสุขังพลัง อิมัสสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วแต่เจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบและครอบทั่ว อนันตาราชเสมานาเขเต สมันตา สัตตาญา สัตตโยจนะสสัตตสหัสสานิ พุทธจารปริเกเต รักขันตุ สุรักขันตุ อิมัสสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วแต่เจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสมานาเขเต สมันตา สัตตโยจนะสสัตตสหัสสานิ ธัมมจารปริเกเต รักขันตุ สุรักขันตุ อิมัสสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วแต่เจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสมานาเขเต สมันตา สัตตโยจนะสสัตตสหัสสานิ ปัจเจกพุทธจารปริเกเต รักขันตุ สุรักขันตุ อิมัสสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วแต่เจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสมานาเขเต สมันตา สัตตโยจนะสสัตตสหัสสานิ สังฆจารปริเกเต รักขันตุ สุรักขันตุ ปุตตะกาโม ระเพปุตตัง ธนกาโม ระเพธนัง อัตถิกาเย กายยายะ เทวานัง ปิยตัง สุตวา อิติปิโส ภะคะวา ยมราชาโน ท้าวเวสสุวรรณโณ มรณัง สุขัง อะระหัง สุขโต นะโมพุทธายะ ชยาสนากาตา พุทธา เจตวา มารัง สวาหานัง จตุสัจจัง สัพพัง ราสัง เยปิวิงสุ นราสปะ ตัณหังคาราทโย พุทธา ทวิสตินายกา ส สัพเพ ปฏิฏฐิตา มัยหัง มะทะเก เต มุนิสสะระ สีเส ปฏิฏฐิโต มัยหัง พุทโธ ธัมโม ทวิโรจะเน สังโฆ ปฏิฏฐิโต มัยหัง อุเร สัพพะคุณากโร หะทะเย เม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิภาคัสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ สะวะเน มัยหัง อาสุง อานันทา ราหุ โลกัสสะโป จะ มหานาโม อุปาสุง วามะโสทะเก เกสันเต ปิฏฐิภาคัสมิง สุริโยวะ ปะภังคะโร นิสสิโน สิริสัมปันโน โสภิโต มุนิปุงคะโว กุมารกัสสะโป เถโร มเหสี จิตตะวัฏฏะโก โส มัยหัง วะทะเน นิจจัง ปะติฏฐาสิ คุณากโร ปุณโณ อังคุลิมาโล จะ อุบาลี นันทสีวลี เถรา ปัญจา อิเม ชะตา นะระเต เตระกะ มะมะ เสสะสีติ มหาเถรา วิจิตรา จินะสาวกา เอเตสีติ มหาเถรา จิตตะวันโต ชิโนรสา ชะรันตา สีละเตเจนะ อังคะมังเกสุ สันติตา รัตตานัง ปุระโต อาสิ ทักขิเณ เมตตาสุตตะกัง ทัจจะคัง ปัจจะโต อาสิ วาเม อังคุลิมาละกัง คันธะโมระปะริตตัญจะ อาฏานาฏิยะสุตตะกัง อากาเส ชะนานัง อาสิ เสสะ ปะการะสันติตา ชินานะวะระสังยุตตา สัตตะปะการะลังคะตา วาตาปิตตาทิสัญชาตา ปะหิรัจจตุปัทวา เสสา วินะยัง ยันตุ อะนันตา ชินะเตชะสา วัสสะตุ เม สะกิจเจนะ สัทธาสัมพุทธาจะ ปัญจเร ชินะปัญจระมัจฉามิ วิหารันตัง มหิตาเร สัทธา ปะริตุมัง สัพเพ เต มหาปุริสสะภา อิเจวะมันโต สุขุโต สุรักโข ชินานุภาเวนะ ชิตุปัททโว ธัมมานุภาเวนะ ชิตาริสังโฆ สังฆานุภาเวนะ ชิตันตะรายโย สัทธามานุภาวะปะริโต จารามิ ชินะปัญจเรติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิง ภะวันตุ เต นักขัตตะยักขะภูตานัง ปะปะกะหานิวาราณะปะริตตะสานุภาเวนะ หันตวา เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปะปะกะหานิวาราณะปะริตตะสานุภาเวนะ หันตวา เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปะปะกะหานิวาราณะปะริตตะสานุภาเวนะ หันตวา เตสัง อุปัททะเว อาโรคยะปะระมา ลาภา สันตุตถิ ปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอา ศรัทธาญาติโยม อาตมาก็ได้สวดมนต์สืบจะต๋าเป๋นตี้เรียบร้อย เอา ศรัทธาญาติโยมมาเลยเน่อ ตี้จะมัดมือ เอา มัดมือมาพร้อมกั๋นเน่อ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปัทธุตตะโม พุทธมังคะละมาคะมา สัพพะทุกขาปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตถะโส อนุง ธัมมะมังคะละมาคะมา สัพพะพยาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ นวรัตถะขิณัยโย อนุตตโร สังฆะมังคะละมาคะมา สัพพะโรคาปะมุญจะเร สัพเพพุทธาปะระปะตา ปัจเจกานัญจะยัง พลัง อรหันตานัญจะ เตเจนะ รักขัง วันทามิ สัพพะโส สัพเพธัมมาปะระปะตา ปัจเจกานัญจะยัง พลัง อรหันตานัญจะ เตเจนะ รักขัง วันทามิ สัพพะโส สัพเพสังฆาปะระปะตา ปัจเจกานัญจะยัง พลัง อรหันตานัญจะ เตเจนะ รักขัง วันทามิ สัพพะโส โอม อิติปิโส วิเศษเส อิ อิเสเส พุทธานาเม อิ อิ อิมินา พุทธา อิสุตัง พุทธปิติ อิ ปัญจะมาเร ชิโน นาโถ ปัตโต สัมโพธิมุตตมัง จตุสัจจัง ปะกาเสติ ธัมมจักกัง ปะวัตตะยิ เอเตนะ สัจจวัชเชนะ โหตุ เม ชยมังคะลัง หายหนีดีมา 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 สัพพะทุกขา สัพพะพยา สัพพะโรควินาสสันตุ อ้าว ศรัทธาญาติโยมมัดมือเป๋นตี้เรียบร้อยเนาะ เฮาก็ปะพรมน้ำมนต์ต๋ามปกติ โอ้ 2-3 วันแล้วเน่อ อาตมาบ่ได้เอาวันตาหลวงวันตาน้อยกวย 2-3 อังคาร เฮ้ย ยุงปี้ไอ้อีกก็ปอเย้า เออ ปี้ไอ้โวเอาน้ำส้มป่อยไปหาดู เออ มา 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 กูจะปะคุยเยียว ต่อไปก็พระผายน้ำมนต์เน่อ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวังตวัง วิชโย หิ ชยสสุ ชยมังคะเล อปราชิตาปะรังเก สีเส ปัทวีปุคคเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานา ละภันทะเต ปะทักขิเณ เอาละ ปี้อ้ายออกไปหา ขายรถยนต์ปี้อ้ายเหรอ เออ ไปเย้า ไปไหน ไปแล้ว ไปหายอดปุ้น เออ อ้าว จะปิ๊กไปไหน ก็อย่าปิ๊กอย่างนี้ ขยับ แล้วกล้วยปิ๊กเด้อ เออ ขอบคุณ ศรัทธาญาติโยมตังหลาย แล้วกล้วยปิ๊กเด้อ ปี้อ้ายโบเด้อ เออ อย่าก็มา ศรัทธาญาติโยมตี้มาวันนี้แล้ว ปี้อ้าย ผมขอกลับ ขอไปสวัสดีก้อนโบกำเด้อ เออ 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 ตะกี้นี้ ผ่านไปขั้นตอนนึ่งเนาะ ผ่านไปขั้นตอนนึ่ง ตะกี้ก็ฟังสวดมนต์ไปละ ต่อไป ช่วงตี้สอง ก็จะมาเตสน์ธรรม อาตมาก็ได้น้อมนำพระสัทธรรมเตสนามหาชาติเวสสันดรชาดก กัณฑ์ตี้ 5 คือว่ากัณฑ์ชูชก หรือว่ากัณฑ์จูจก ยังบ่จบเตื้อนะ ดู ข้ามนักอยู่ดู อาตมาเตสน์ไปเตื้อน้อย เตื้อน้อย หื้อญาติโยมได้มอกปอกระสายยาแน่เนาะ อาทิตย์วะ อังคารตี้แล้ว อาตมาได้เตสน์มาเถิง ได้เล่ามาเถิงว่า ปู่พราหมณ์ชูชกถามนางอมิตตา ว่าไปเยียะหยังเถิงได้มานั่งไห้ ถามไปถามมานางมิตตาบอกว่าเขาด่าหัว ใผด่าหัว มันเป๋นอี่อะหยัง ตี้มันมาด่าแม่น่ะ บอกหื้อป้อลอ นางมิตตาก็บอกลักษณะอย่างอี้ โอ้ ปู่พราหมณ์ก็บอกว่า โห อันนี้นะ เขาหมู่นี้ปากบ่ดี เฮาจะไปหมาย เฮาจะไปหื้อเถิงจ่าบ้าน จ่าบ้านในตี้นี้ก็คือป้อหลวง กูจะไปขึ้นกว้านหื้อจ่าเมืองฟังแน่ จ่าเมืองนี่คือใผ นายอำเภอ จะไปหาขุนมาเป๋นจารีต จะไปหาขุนมาตัดสินแหม ก๋านว่าแป๊แต๊จะหมาย จะหมายเอาหยัง หมายเอาบอกไฟกับบอกฮ้า จะหมายเอาม้าก็กั๋วมันขบ เหตุว่ากูบ่จบด้วยเจิงขี่ จะหมายเอาปี่ก็ซ้ำบ่จ้างวายลม จะหมายเอาแหมางมกิ๋นนิ่วกิ๋นฮวก พราหมณ์ชูชกมีใจ๋หวั่นเคืองเกียจ ปากเบี้ยวเบียดตับดำ ว่าจะไปจ๋าต่อกำขะพูกขะพูก จึงผุดแล่นไปมา วันนั้นอาตมาได้เล่ามาเถิงตี้นี่ ได้เตสน์ได้เล่ามาเถิงตี้นี่ ต่อไปอาตมาภาพจะเตสน์ต่อแหมเน่อ เตสน์ต่อแหม เต้าตี้เวลามันจะเอื้ออำนวยเนาะ อ่ะ อาตมาจะว่าไปเลยเน่อ ศรัทธาญาติโยม เมื่อนั้นนางอมิตตาปัณณาจึงกล่าวว่า ดูกราพราหมณ์เฒ่าเหย กูจักบ่ไปตักน้ำยังต้าติ้วไหกว่ามาเฮือน เหตุว่าเมียพราหมณ์มาเบือนลุมด่ามาว่ากำสหาว ว่ากูยังเป๋นสาวจี๋งามจุ้มป้อยมาเป๋นเมียพราหมณ์เฒ่าหลังโก้แลนา มะมิตวง อักขรากัมมัง มะมิตวง สุจะมหาติ เมื่อนั้นจู จักกะพราหมณ์ จึงจ๋ากำงามอิงออย จ๋ากับนางแม่น้อยอามิตตาว่า ดูกรานางแม่น้อยอามิตตาเหย อันว่า ก๋านอันใดอันมีอยู่ในบ้านจุแห่งนางอย่าได้ตกแต่งกระตำ เจ้าอย่าได้จ๋ำนำตกแต่งยังน้ำกิ๋นแห่งสองเฮาราปี้นี้นา ก็จักไปติ้วหื้อเต๋มหาบ หื้อนางถ้าอาบเสียยังสองแห่งเฮือนแห่ง หื้อปี้จักไปติ้ว หื้อเต๋มหาบ หื้อนางถ้าอาบยังเฮือนเฮาแด่เต๊อะ เมื่อนั้นนางอมิตาตาก็กล่าวว่า ดูกราพราหมณ์เฒ่าเหย ขออย่าหื้อได้กู ขออย่าหื้อกูได้ไปเกิดในขกุลอันใดสักแห่ง อันใจ๊ผัวเฒ่าตกแต่งกระตำก๋าน เมียสำราญป้อยหื้ออยู่ละ พราหมณ์เฒ่าปู่หาบน้ำตางก๋าน อันว่าขกุลอันนั้นขออย่าหื้อกูได้ไปเกิด เอาก๋ำเนิดปฏิสนธิเกิดเป๋นคนรักเปศ พราหมณ์จึงฮู้เหตุนี้แต๊ดีหลี กูนี้เตี้ยงจักไปเสีย บ่อยู่ในเฮือนพราหมณ์เฒ่าปู่ปอสอง เหตุว่ามึงบ่ปองมาจะใจ๋ ยังข้าจ้วยใจ๊บำเริญกู กูเตี้ยงจักบ่อยู่จักละเฮือน กูเตี้ยงจักบ่อยู่จักละเฮือนพราหมณ์เฒ่าปู่ปอสองแลนา เมื่อนั้นโจจกะพราหมณ์จึงจ๋ากำงามอิงออย จ๋ากับนางแม่น้อยอมิตตาว่า นัตถิเม สิปะจานัง ดังนี้ ดูกรานางแม่น้อยอมิตตาเหย อันว่าศาสตรศิลป์และศิลปกุลกูปี้ก็บ่ได้เฮียน หล่อเหล็กหื้อเป๋นคำ กูปี้ก็บ่ได้เฮียน หล่อกากแก้วหื้อเป๋นคำ กูก็ปี้ก็บ่ได้เฮียน หล่อตองแดงหื้อเป๋นนาค กูปี้ก็บ่ได้เฮียน หล่อกากแก้วหื้อเป๋นคำ กูปี้ก็ซ้ำว่าบ่ได้เฮียนบ่ฮู้ นอนคดคู้อ้อมเต๋าไฟ ไอคุกคุกขากขาก อันนี้หากจ๋าก๋าน จักเหิงนานสะน้อย แม้นว่าฟ้อนแปบเปิงไร้โรค ขึ้นฟ้อนโตกใหญ่ยง ขึ้นกระดงกับกาบ ตบเจิงผาบต๋าติด ตบป๋ายปิดป้าวหาว ตบสิงง้าวหงายมือบน กูปี้ก็ซ้ำว่าบ่ได้เฮียน อันว่ามนต์อันใดกูปี้ก็หากบ่ได้เฮียนนามาสักอย่าง อันว่ามนต์ใจ๋อันใดกูปี้ก็ได้ลองพ่อง ก็บ่ฮ้ายสังดังเก่า กูมาเสียยัง มนต์ใจ๋อันใดกูปี้ก็ซ้ำว่าบ่ได้เฮียน เหตุว่ากูปี้เฒ่าถ้อยร้าย จักออกเดอ จักออกจากดาวแดนใด กูปี้ก็จักผ่อเดือนดาวอันนั้น กูปี้ก็ซ้ำมาบ่จ้าง กูปี้นั้นเป๋นเฒ่าถ้อยร้าย บ่ว่าจักต๋ายดูไก๋และต๋ายดูหมอโหรา แต่โบราณมาแต่ก่อน กูปี้ก็บ่หอนได้เฮียนเอา กูปี้นั้นจะดูฤกษ์เดือนดาวก็บ่จ้าง ซ้ำบ่หว่างได้ขุนหาร จักดูยามหมานและยามปอด กูปี้ก็ซ้ำบ่ได้สอดเฮียนเอา ไม้มอกแตกยาวศอก ต๋าแล้วออกมาหัก อย่างหนานักหูแม่น กูปี้ก็บ่แควนได้เฮียน มนต์เป่าเกวียนหื้อเรียวแรน กูปี้ก็ว่าบ่แควนได้เฮียน มนต์เป่าเตียนดำน้ำ กูปี้ก็ได้ มนต์เป่าเตียนดำน้ำ กูปี้ก็ซ้ำแควนไก๋ มนต์เป่าไฟหื้อเรืองเรื่อ มนต์เป่า มนต์ลงน้ำปั๊ดเหล็กไฟ กูก็ เดี๋ยวก่อนเน่อ มนต์เมินไหนเตศน์นะ เดี๋ยวก่อน ไม้มอกแตกยาวศอก ต๋าแล้วออกมาหัก อย่างหนานักหูแม่น กูปี้ก็บ่แควนได้เฮียน มนต์เป่าเกวียนหื้อเลียแล่น กูปี้ก็บ่แควนได้เฮียน มนต์เป่าเตียนดำน้ำ กูก็ซ้ำแควนไก๋ มนต์เป่าไฟหื้อเรืองเรื่อ มนต์ลงดำน้ำปั๊ดเหล็กไฟหื้อเรืองเรื่อ กูก็ปอมีใจ๋เจื้อ มนต์เป่าไฟหื้อเรืองเรื่อ กูปี้ก็ได้ลองพ่อง แล้วบ่ฮ้ายสังดังเก่ามาเสียยัง จักล่าบางก็บ่เป๋น จักใส่ก้องเห็นก็บ่จ้าง จักใส่ก้องจ๊างก็ปอยังแควน จักยิงหน้าไม้ก็บ่แม่นบ่แกว่นสักเม็ด ยังยิงสักเก๊กก็ยิงยาก อันจักยิงสีนาฏก็บ่เป๋น เหตุว่ากูปี้กั๋วมันเข็นขับถีบหนหลัง เหตุว่ากูปี้กั๋วมันถีบ อันเหตุว่ากูปี้นี้เป๋นเฒ่าถอยไร้ อันจักเดินไปไก๋ก็บ่ได้ดังฤๅ ปี้จักไปได้ ปี้นั้นเฒ่าถอยไร้โรยแรง ปี้จักแฝงอยู่อุปถากนางตุ๊กค่ำเจ๊า ปี้จักนึ่งข้าวก๋อมจอมแลนา เมื่อนั้นนางอมิตาตาก็กล่าวว่า เอหิเต ดูราพราหมณ์เฒ่าหัวหงอก ต้านจุ่งออกมานี้ กูจักกล่าวจี๊แก่มึงพราหมณ์ อันคนตังหลายเล่าไว้ กูหากได้ยินมา พระราชาต๋นใจ๋กว้าง ต้านก่อสร้างโพธิสมภาร ต้านหื้อตานนะ จ๊างเผือกจาวเมืองเยือกขับหนี บัดนี้ต้านไปบวชเป๋นพระฤๅษีอยู่ในกิรีป่าไม้ตี้จิ่มไกลเขาวงกต ต้านจุ่งอดไปขอจะใจ๋ เอาลูกมาเป๋นข้าจ้วยใจ๊ จื้อว่าเจ้าหน่อไท้จารี และกัณหา ต๋นเจ้าฟ้าหน่อโพธิญาณ ก็จักหื้อตานแก่ต้านบ่อย่าจ๊าแลนา เมื่อนั้นจุจกะพราหมณ์จึงจ๋ากับนางอมิตตาว่า ดูกรา นางอมิตตาเหย อันว่าปี้นี้นา เฒ่าก็เฒ่ายิ่งนัก หลังก็หัก หนตางก็ไก๋ กั๋นว่าปี้ไปก็บ่หวังจะรอด แฮงน้อยก็มาห่อต๋ายหิว อันนึ่งก็มาเป๋นตะคริวและม่วงจ๊างเมื่อยสองข้าง จุวันยามหนตางไก๋ริวรี่ กูปี้ก็บ่ฮู้หนตางดี อันนึ่งยังจะมีราชสีห์และแรดจ๊าง เขาจักอยู่สองถราบข้างหนตาง เขาจักมาข้างระราบระราบมากั๋นกาบกิ๋นเอา ขอนางอย่างอ อย่าเกียด อย่าจ๋ากำส้มเสียดหัวใจ๋ กูปี้ผู้เฒ่าก็จักขยุยขยายแล่นใจ๊ตี้จิ่มใก้ก๋านนางแลนา เมื่อนั้นนางอมิตตาจึงกล่าวว่า ดูกราพราหมณ์เฒ่าเหย อันว่าจายคนใดขี้คร้านมักหดอยู่แต่บ้านบ่ตันเข้าเถิงสงครามเถิงสนามรบเริดฟันฟาด อันว่าจายผู้นั้นขี้คร้านพระนี มึงพราหมณ์บ่ดีจาดขี้คร้านหดอยู่แต่บ้านในเฮือน ต้านยังบ่ตันเจือนจากบ้านเฒ่าขี้คร้านกั๋วต๋าย ผิว่ามึงบ่ขงขวายมาจะใจ๋ยังข้าจ้วยใจ๊ป้ำเรือนกู กูเตี้ยงจักบ่อยู่จักละพราหมณ์เฒ่าปู่หื้อให้วอนต๋าย ยามใดอกพราหมณ์จักแตก กูจักแรกขงขวายยังตุ๊กข์ตังหลายแสนโศก มึงเตี้ยงจักให้วะโวกในเฮือนนะ ยามเปิ้นมีเดือนจี๋ปี๋ใหม่ กูจักหวีผมใส่มาลา นุ่งผืนกาสางามผ่องดอกคำผ่อง จุวันยามกูจักเรี่ยรานคำและดอกไม้ปักปิ่นไว้จงกง กูจักถงด้วยจายหนุ่มน้อยหื้อเขามาอิงอ้อยสงวนใจ๋ ต้านพราหมณ์จักไปดูกูก็บ่ได้ เตียนย่อมจักร้องไห้หอดหิวนัก หลังต้านหักแล้วก็จะหื้อหักแถมเล่า ฮ้ายกว่าเก่าร้อยเต้าแสนตี้แลนา เอา ศรัทธาญาติโยม เอาละ บ่าเตื้อ ปอทอ สามติ๊ด แหมสามติ๊ดจะจบ เอาละ ศรัทธาญาติโยม วันนี้อาตมาก็ได้เล่าหื้อฟัง ได้เตสน์หื้อฟัง แล้วก็จะมาเล่าเนาะ ต่อจากเมื่ออังคารตี้แล้ว ตี้ว่าปู่พราหมณ์โขดแต๊โขดว่า เขามาด่าเมียมัน จะไปเซาะใหม่เขา กำเดียวก็ลุก กำเดียวก็นั่ง กำเดียวก็ลุก กำเดียวก็นั่ง นางอมิตตาก็เลยบอกว่า ปู่พราหมณ์ ตั้งแต่นี้เป็นต้นไป กูตึงบ่ไปตักน้ำยังต้าติ้วไหมาเฮือน เหตุว่าเมียพราหมณ์มาเบือนลุมด่า มาว่ากำสหาว กูยังเป๋นสาวจี๋งามหนุ่มเน่า ป้วยมาเป๋นเมียพราหมณ์เฒ่าหลังโก กูตึงบ่ยอม บ่ยอม หนูไม่ยอม หนูไม่ยอม อย่างใดก็ตึงบ่ไป ตึงบ่ไปตักน้ำมาแหมแล้ว ปู่พราหมณ์ชูชกก็เลยบอกว่า โอ้ แม่ อันว่าก๋านอันใดนี่นะ ก๋านอันใดอยู่ในบ้านเนี่ย แม่บ่ต้องทำ ป้อทำเอง บ่ว่าตักน้ำต๋ำข้าว นึ่งข้าว เป่าไฟ เยียะกิ๋นเยียะว่า ป้อจะทำเอง แม่บ่ต้องเดือดร้อน แล้วเรื่องตักน้ำตักหนองแหนม แม่บ่ต้องเยียะ ป้อจะไปตักน้ำ แม่ถ้าอาบก็ปอละ แล้วป้อจะคอยถูสบู่หื้อ อะเหรอ เออ ป้อจะคอยถูสบู่หื้อ สบู่หอมๆ ป้อจะซื้อหื้อ บ่ต้องไปหยังละแม่ แม่อยู่เฉยๆ สบายกว่ากั๋นเยอะเลย อยู่เฉยๆ ดีกว่า เมื่อนั้นนางอมิตตาก็บอกว่า ปู่พราหมณ์ ขอจะไปหื้อกูได้ไปเกิดในผกุลอันใดเน่อ อันใจ๊ผัวเฒ่าตกแต่งกระตำก๋าน เมียสำราญป้อยหื้ออยู่ ละผัวเฒ่าปู่หาบน้ำมา ปอ จะไปหื้อกูได้ปะ จะไปหื้อกูได้ไปเกิดในขกุลอันนั้น ปู่พราหมณ์จะบอกหื้อแหมข้อนึ่ง บ่าเดี่ยวนี้นะ กูตึงบ่อยู่นี่ละ กูจะไปอยู่กับป้อกับแม่กู ถ้าตราบใดตี้มึงบ่หาคนใจ๊มา บ่หาคนใจ๊มาอยู่กับเฮา บ่หาคนใจ๊มาเยียะก๋านทำงาน กูตึงบ่อยู่ จะไปวันนี้ เดี๋ยวนี้ และเวลานี้ด้วย ปู่พราหมณ์กั๋วเมียมันหนีก็บอกว่า โอ้ แม่ อันว่าศาสตรศิลป์ 10 ปกุล ป้อบ่ได้เฮียน ป้อบ่เกยเฮียน หล่อเหล็กหื้อเป๋นคำ ป้อก็บ่ได้เฮียน หล่อตองแดงหื้อเป๋นนาค ป้อก็บ่ได้เฮียน หล่อกากเกี้ยวหื้อเป๋นคำ ป้อก็บ่ได้เฮียน ก็ไปแจ้ร้อนแจ้ต๋ายตี้ไหนลอ สูมาเต๊อะ เนาะ ป้อบ่ได้เฮียน แป๋งอันใดป้อบ่ได้เฮียน ป้อบ่ฮู้ เพราะว่าต๋อนตี้ป้อเป๋นหนุ่ม นอนคดคู้อ้อมเต๋าไฟ ไอคุกๆ ขากๆ อันว่าฟ้อนแปบเปิงไร้โรค ขึ้นฟ้อนโตกยายยง ขึ้นกระดงกับกาบ ตบเจิงผาบต๋าติด ตบป๋ายปิดป๊าวห้าว ตบสิงห์ง้าวมาหงายมือบน ป้อบ่ได้เฮียนสักอย่างแม่ ป้อบ่เกยได้เฮียนหนังสือหนังหา ป้อบ่เกยได้เฮียน โอ้ แม่เหย ป้อเกิดมาอาภัพอับโชค เพราะว่าป้อแม่ต๋ายละ ป้อบ่ได้เฮียน ไปบ่าป้อเนี่ยเป๋นคนเฒ่าถอยไร้หลอดหมอก จะไปไหนก็บ่ได้ ไปไหนป้อก็ไปบ่ได้ ป้อจะผ่อเลิกไก่เลิกโหรา จะดูหั้นดูนี่ป้อก็บ่จ้าง จะดูเดือนดูดาวป้อก็บ่จ้าง บ่ว่างได้ บวกลบคูณหารป้อก็บ่จ้าง โอ้ ต๋ายเต๊อะปู่พราหมณ์ อันล้ำเหลือก่อ ไม้หมอกแตกยาวศอก กำว่าแตกตั๋วเนี้ยก็คือไม้วัดอะ ไม้ยาวศอกวัดกั๋น วัดได้ ไม้หมอกแตกยาวศอก ไม้วัดได้ยาวศอก ต๋าแล้วออกมาหัก ยังนานนักหูแม่น ป้อก็บ่แควนได้เฮียน มนต์เป่าล้อเกวียนหื้อแล่นโวยๆ ป้อก็บ่ได้เฮียน มนต์เป่าเตียนดำน้ำ ป้อก็ซ้ำว่าบ่ได้เฮียน มนต์ลงน้ำปั๊ดเหล็กไฟ ป้อก็มีใจ๋เจื้อนิดนึ่ง มนต์เป่าไฟหื้อเรืองเรื่อ ป้อก็บ่ได้ บ่หายหยังอย่างเก่า ป้อมาเสียยัง จักล่าบ่างก็บ่เป๋น ใส่ก๋องเหนก็บ่จ้าง ใส่ก๋องจ๊างก็ยังแควน ยิงหน้าไม้ก็บ่แกว่น บ่แม่นสักเม็ด ยิงสะเก็กก็ยิงยาก ยิงสีนาดหรือว่ายิงปืนก็บ่ได้ เพราะว่ามันจะถีบป้อ เพราะว่าป้อเฒ่าถอยไร้ ป้อจะแฝงอุปัฏฐากนางตุ๊กค่ำเจ๊า ป้อจะนึ่งข้าวเอาใจ๋แม่หนอ เนาะแม่หนอ ได้ก่อป๊าป๊า ได้ก่อหม่าม้า ป๊าป๊าฮักหม่าม้านะ สลีดปู่พราหมณ์นี่ เมื่อนั้น นางอมิตตาก็เลยบอกว่า ปู่พราหมณ์ มานี่ กูจะเล่าหื้อฟัง กำตังหลายเล่าไว้ กูหากได้ยินมา อะหยังเจเจ แปลงเสียง ปู่พราหมณ์ ปู่พราหมณ์แสงหมอย เออ อันว่าคนตังหลายเล่าไว้ กูได้ยินมา พระราชา พระเวสสันดรต๋นใจ๋กว้าง ต้านก่อสร้างโพธิสมภาร ต้านหื้อตานจ๊างเผือก จาวเมืองเยือกขับหนี บัดนี้ต้านไปบวชเป๋นฤๅษีในกิรีป่าไม้ ตี้จิ่มใก้เขาวงกต ต้านจงอดไปขอเต๊อะ ไปขอเอาลูกมาเป๋นข้าใจ๊ จื้อว่าเจ้าหน่อไท้จารีและกัณหา ต๋นเจ้าฟ้าหน่อโพธิญาณก็จักหื้อตานแก่ต้านบ่อย่าจ๊าแล ไปขอเต๊อะ พระราชาเปิ้นเถิงจะหื้อ ปู่พราหมณ์ก็บอกว่า แม่เหย ป้อนี่นะ เฒ่าก็เฒ่า หลังก็หัก หนตางก็ไก๋ ก๋านป้อไปเนี่ย อย่าหวังว่าจะรอด แฮงป้อน้อยหอดต๋ายหิว อันนึ่งป้อก็มาเป๋นเกี่ยวก้อมนะ มาเป๋นตะคริว หรือว่ามาเป๋นเกี่ยวก้อมกับม่วงจ๊าง เมื่อย เมื่อยสองข้างจุวัน หนตางมันไก๋ ป้อบ่ฮู้หนตางแม่เหย อันนึ่งยังจะมีราชสีห์และแรดจ๊าง เขาจักอยู่ส่องถลาบข้างหนตาง เขาจักมาคางละลาบมากั๋นกาดกิ๋นเอา แม่อย่าเหงา อย่าเกียด จะไปจ๋าส้มเสียดหัวใจ๋เต๊อะ ป้อผู้เฒ่านี่แหละ จะขยุยขยายแล่นใจ๊ตี้จิ่มใก้กับนางใจ๊มาเต๊อะ ยามกิ๋นป้อจะป้อน ยามฮ้อนป้อจะวี ยามนอนป้อจะกล่อม แม่บ่ถ้าเดือดร้อน ป้ออยู่นี่ตึงคน เมื่อนั้นนางอมิตตาบอกว่า ปู่พราหมณ์ มึงบ่ไปแน่กา อันว่าจาย ป้อจายคนใดขี้คร้านเข้าสงคราม เป๋นว่าป้อจายคนนั้นขี้คร้านขนาด มึงก็อยู่ในตระกูลนี้เหมือนกั๋น ใจ๊ไปบ่ไป มึงบ่ไปแม่นก่อ บ่ไปเนี่ย กูจะละมึงละ กูจะหนีไปวันนี้ เวลานี้ และเดี๋ยวนี้ กูจะละหื้อมึงเนี่ยไห้วอนต๋าย ยามใดอกมึงแตก กูจักแลกขงขวายตุ๊กข์ตังหลายแสนโศก มึงเตี้ยงจักไห้วาโวกในเฮือน ยามเปิ้นมีเดือนจีปี๋ใหม่ กูจะหวีผม จะแต่งเนื้อแต่งตั๋ว อู้ จะเอาสวยเช้งวับ เออ แล้วกูจะถงด้วยจะก่อ จะได้เอาป้อจายหนุ่มน้อยมาควง ควงแอ่วปี๋ใหม่ ปู่พราหมณ์จะไปดูกูก็บ่ได้ เตี้ยงจักไห้ หลังต้านหักก็จักหักแถม ว่าอั้น ส่วนว่าปู่พราหมณ์จะว่าจาใดนั้น อังคารหน้าเนาะ ส่วนปู่พราหมณ์จะว่าจาใดนั้น อังคารหน้าเฮาก้อยมาต่อกั๋นเนาะ ศรัทธาญาติโยม อังคารนี้ก็เฮาไว้เต้าอี้ก่อนเนาะ เพราะว่ายังมีสาระแหมนักอยู่ ปู่ทอม ปู่พราหมณ์ห้อยว่ะ ปู่พราหมณ์จะว่าจาใดนั้น ก้อยมาต่อกั๋นแหมกำเนาะ ขอวันนี้ศรัทธาญาติโยมอยู่ดีมีสุขเหมือนกั๋นเน่อ นิฏฐิตัง ขียะสังวัณณนาวิเศษ จะฮ้องเหตุธรรมจูจกก็ผูกตี้ห้าก็บังคมสมเร็จเสด็จ สาธุ เอา ปอนอาตมาย่อมปั๋นเต๊อะเน่อ เอามา ปอน เอามาสิ ปอนนี่อาตมาจะปั๋นต๋อนตี้พอธรรมจบผูกแล้วอาตมาจะ นี่เนาะ จะนี่เนาะ จะมาปั๋นปอนหื้อเนาะ ศรัทธาญาติโยมตี้ได้ฟังธรรมวันนี้ก็ปอจะม่วน ปอจะม่วนแต๊ จะม่วน จะม่วนก็จบ อย่าได้มันเวลามันน้อยเนาะ ปุ้นเน่อ อังคารหน้าปุ้น มันเป๋นอังคารตี้จะใก้ออกพรรษา เฮาก็มาวันตาเนาะ ก็มาวันตาหลวงวันตาน้อย แล้วก็จะได้ขอสุมา ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม นะ จะได้สุมาท่านบิ๊กบอสของเฮาสุมาในออกพรรษา อาตมาภาพก็จะได้มาสุมาออกอากาศ ขอถามหน่อยครับ ออกพรรษานี่ตรงวันอะหยังครับ ออกพรรษาวันพฤหัส แต่เฮาจะทำก่อนนะ เฮาจะทำวันก๋านเนี่ย เฮาจะได้สุมาท่านบิ๊กบอสเฮาวันอังคารนี้ แล้วก็จะได้วันตาหลวงวันตาน้อย และส่วนวันเสาร์ ส่วนวันเสาร์ตี้ 24 วันเสาร์ตี้ 23 กั๋นเนาะ วันเสาร์ตี้ 23 ก็ก้อยไปก้อยสุมาตัง 104 ก้อยสุมาท่านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ วันออกพรรษา มันออกพรรษาได้วันนึ่ง วันเสาร์ตี้ 23 ก้อยสุมา ท่านอาจ๋ารย์ ท่านพระครูวิสุวัฒน์ นะ อาตมาก็จะยังเอี้ยะเน่อ เนาะ ศรัทธาญาติโยม มาเถิงต๋อนนี้บ่ เฮาก็มาเถิงเล่าเจี้ยบ่ มาเถิงเล่าเจี้ย ปี้พิสมัยของเฮาพร้อมหรือไม่ ถ้าพร้อมก็ ปี้พิสมัยโทรเข้ามาเบอร์ของผมก็ได้นะครับ โทรมาเบอร์ของดีเจคนรูปหล่อนี้ก็ได้นะครับ เนาะ อ่ะ เดี๋ยวอาตมาจะวางสายหื้อก่อน ศรัทธาญาติโยมบ่ต้องโทรมาเตื้อเน่อ บ่ต้องโทรมาหาอาตมาเตื้อ อาตมาจะหื้อปี้เปิ้นเล่าเจี้ยก่อน ปี้พิสมัยโทรมาเบอร์ของผมก็ได้นะครับ 092 มาละ มานี่ละ 3 โต๊ะ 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 อีกอะ 19 ว่าไปเลยปี้ เจ้า มาแล้วเจ้า นี่มาแล้ว มาแล้ว เจ้า มาแล้ว เล่าได้เลยเด้อ เจ้า ก่อนอื่นก็ขอกราบนมัสการพระเถรานุเถระทุกรูปทุกตนทุกองค์ที่ฟังคลื่น 104.50 แล้วก็คลื่นสีขาวด้วยนะเจ้า สวัสดีคุณผู้ฟังทุกท่าน ทุกคนที่ฟังคลื่นสีขาว ตามอำเภอต่างจังหวัดนะเจ้า ทุกจังหวัดด้วย แล้วก็ขอสวัสดีเจเจ รูปหล่อ ครับ กราบนมัสการ สามเณรนวรักษ์ ปัญโญนันท์เจ้า ครับ เจริญปอนเน่อ สวัสดี ครับ ผมขอกราบสวัสดี ปี้พิสมัยคนรูปหล่อ แม่เพ็ญตัวนะเจ้า แม่ เพ็ญ ปี้พิสมัยคนงามครับ ที่ให้กำลังใจมาโดยตลอดนะเจ้า วันนี้มีเจี้ยที่จะมาเล่าให้คุณผู้ฟังได้ฟังกั๋นนะเจ้า ก็บ่ยาวเต้าใด มีจื้อว่า ขี้เหล้า ขี้เหล้าหลวงสองคนนะเจ้า มีสองคนตี้เป๋นขี้เหล้าเปื้อนกั๋นนี่นะ เอ้า ตะวันกับแก้วนี่เขาฮู้กั๋นละ สองคนนี่นะ จื้อหลิงกับจื้อลู่ บ่ใจ้ลู่หลาบนี่ บ่ใจ้นะ จื้ออาหลิงกับอาลู่ ก็แล้วกั๋น ใผจื้อนี่ก็ขอสุมาอภัยตวยนะเจ้า มีวันนึ่งสองคนนี่เขามาตวยหากั๋นเมื่อแลงนะ ทีนี้คนจื้ออาลู่เนี่ย แกมีเมียอยู่แล้ว เมียแกบอกว่า จะปากั๋นปิ๊กมาค่ำเน่อ ค่ำมา อันนั้น อันตราย ขี่รถก็ระมัดระวังพ่อง เปิ้นก็เป๋นห่วงเนาะ เขาก็บอกว่า เออ ไปกิ๋นกะเหล้าสักเป๊กสองเป๊กบ่ได้ ก็เดี๋ยวก็มาละ เอ้ยนะ ทีนี้สักประมาณสักทุ่มปลายๆ เนี่ย สองคนนี่ก็ต่างคนต่างแยกย้าย ไอ้คนตี้ไปฮับเนี่ย จื้ออาหลิงเนี่ย ไปฮับอาหลูมา แกก็บอกว่า เดี๋ยวฮ้ายไปส่งจริง สุมาเต๊อะ ต้องใจ๊กำหมู่แบบนี้เนาะ อาหลูบอกว่า บ่ต้องไปอะ ก็เดี๋ยวฮ้ายลัดนี่ไป ฮ้ายจะไปเซาะเห็ดอยู่ ลัดนี่ไปกำเดียวก็เถิงบ้านละ เพราะมันเป๋นม่อนดอยเหรอ ถ้าบ่ได้เห็ดก็จะเอาหน่อไร่ มันพูกจะไปเยียะก๋านตวยกั๋นอยู่นี่นะ แล้วทีนี้ไปต่างคนต่างปิ๊กนี่เนาะ นายอาหลิงเนี่ยก็ปิ๊กไปเถิงบ้านอาบน้ำอาบหนองป้อนอนแล้วเจ้า เออ เมียนายอาหลูเนี่ยโทรมา โอ้ เป๋นหยัง ป้อ 3 ทุ่มปลายละ ปะกั๋นปิ๊กกำเดียว นายอาหลิงนี่ก็ว่า ปิ๊กแล้วหลู ต่างคนต่างปิ๊ก แกบอกว่าก็จะไปเซาะเห็ด แล้วก็เอาหน่อไร่ แล้วจะมาส่ง แกก็บ่ยอม แกจะไปตางลัด ไปลัดดอยมาเอียะ เอา ลังหลงดอยเอียะก่ะ ลังเมาเหล้าเอียะก่ะ ไอ้เนาะ เมียแกก็ฟั่งไปแจ้งความเจ้า อาหลูนะ ไปแจ้งความกับตำรวจ เอาละ กำนัน วุ่นวะวุ่นวายเจ้า นายอาหลิงนี่ก็ไปตวยเนาะ ก็บอกกับตำรวจว่า มันปิ๊กไปบ้านแล้ว ตั้งแต่ทุ่มปลายละ ต่างคนก็ต่างแยกย้าย เออ กำนัน ตึงตำรวจ ตึงหมู่จาวบ้าน อส. จิตอาสา อย่างนี้นะ มันก็แยกย้ายกั๋นเซาะเจ้า นายอาหลูเนี่ย แกไปนอนอยู่บนดอยปู๊น อยู่บนดอยแล้วทีนี้อัน สักประมาณ 11 โมงป๋าย แกก็สะดุ้งตื่น แกปิ๊กบ้านเหรอ ไถ่เมาพ่องเนาะ โอ้ แต่ได้เมาเนาะ 11 โมงป๋าย แกปิ๊กบ้าน แล้วแกก็หันคนเจ้า หันคนขึ้นมาตางดอย ปากั๋นขึ้นมาแล้ว แล้วคนตี้ไปเจอแกเนี่ยนะ ก็บ่ได้ถามว่าแกเป๋นใผเนาะ แล้วแกก็มันถามว่า อัน บ่าเดี่ยวนี้อัน ตูเขาจะไปไหนกั๋นนี่ หลายแต๊หลายว่านะ แล้วอันคนตี้ตอบหั้นก็บอกว่า ไปเซาะหาคนหลงดอยน้ำเดียวนี่นะ แล้วแก นายอาหลูนี่บอกว่า เออ เฮาขอไปตวยเหรอ ขอไปตวย ก็ตวยเปิ้นไปอย่างนั้นแหละเจ้า เออ นั่น ตวยเปิ้นไป เออ ตวยเปิ้นไปอะ จ๋นเถิงเมื่อเจ๊าเลยนะ จ๋นเถิงเมื่อเจ๊า ก็ต้องกึ๊ดผ่อเต๊อะว่า ตั้งแต่ 5 ทุ่มอะ 5 ทุ่ม 5 ทุ่มป๋ายๆ เนาะ จ๋นพอเถิงเมื่อเจ๊าจีบ เอา ต่างคนก็ต่างบ่ปะ เอา ดอย เปิ้นแยกย้ายกั๋นแล้วเนาะ ฮะ แยกย้ายว่า ถ้าสมมุติว่าใผเจอคนตี้อยู่ตางดอยเนี่ย เอิ้นใส่กั๋นเน่อว่าปะแล้ว ปะแล้วอี้นะ มันก็บ่เอิ้น บ่มีใผเอิ้นอี้นะ ทีนี้มันใก้แจ้งนะเกละบ่ แล้วก่อน เขาก็ฮ้องว่า อาหลู อาหลู อาหลูอยู่ไหน ไอ้คนตี้จื้ออาหลูมันก็สะดุ้งอะกะ ฮะ ตะกี้เขาฮ้องใผก่อ ฮ้องจื้ออาหลู ก็เฮาเนี่ยจื้ออาหลูอะ นั่น แม่นว่าจะป่วยกั๋นมาตั้งแต่เจ๊าแล้วลู ตั้งแต่คืนแล้วลู เขาก็บ่เจื้อนะ จ๋นกระทั่งคือเปื้อนมันน่ะ ฮ้องมันมา ฮ้องเปื้อนมันน่ะ ตี้มันกิ๋นเหล้าตวยกั๋นนั่นน่ะ ฮะ มาปะว่า คนนี้ก็ตี้หายไปอะ บอกคนนี้อะก็ไปปะไหนก็ปะตะคืน ก็ปะตะคืน ตั้งแต่ 5 ทุ่มแล้ว ถ้าคนตี้ปะก็ถ้าบ่ฮู้จักมันหรอก มันมืดเนาะ แล้วมัน ก็ถามนี่นะ เออ มันก็ตลกดีนะ คนตี้ปะมันก็บ่ถามว่ามันจื้ออะหยัง เนี่ย แล้วมันก็บ่ถามว่าไปเซาะหาคนตี้หายนะ คนตี้หายจื้ออะหยังเนี่ย ต่างคนก็ต่างบ่ถามกั๋นอะ เออ ออกไปจะแจ้งเอา ในฮ้องหากั๋นจื้ออาลู่อาลู่เนี่ย เนี่ยเจ้า อันนี้ เจ้า อันนี้ถ้ามันจะได้ก็ผิดพลาดก็ขออภัยนะเจ้า ม่วนบ่ม่วนก็ลองเอาไปกึ๊ดเอาคนเดียวนะเจ้า จากข้าเจ้า พิสมัย สุริโยดร จากบ้านดอนปัน ตำบลเหมืองแก้ว ริม เจ้า สวัสดีเจ้า เอาละ วางก่อน เป๋นว่า เอ้ย เป๋นข้อก่อน คนเฮานี่ก็ยุ่งแต๊ เออ เจ้า ยุ่งขนาดอะบ่ เออ ต้องดอกจันเตี้ย อ้าว กำเดียวกั๋นเน่อ ช่วงเปิดสายจะเป๋นช่วงสุดท้าย นะ เสนอทีละสเต็ป สเต็ป อันนี้ก็ฟังปี้พิสมัย สุริโยดร แน่ นามสกุลเปิ้นตังบ้านดงหลวงนี่เน่อ สุริโยดร นามสกุลลุงอุ๊ดนี่ ลุงอุ๊ด สมชาย สุริโยดร เนี่ย นี่ เป๋นอะหยังฮู้กับเปิ้นก้า คุ้นเคยกั๋นดีเน่อ ลุงอุ๊ดนี่นะ แต่ก่อนเปิ้นเกยเป๋นเจ้าหน้าตี้ตี้ 91.0 เมกะเฮิรตซ์ สถานีวิทยุชุมชนเวียงหนองล่อง เปิ้นเป๋นเจ้าหน้าตี้ อาตมาก็ได้จัดรายก๋านได้ฮ่วมเปิ้นอยู่เนาะ ลุงอุ๊ด สมชาย สุริโยดร นี่ เป๋นอะหยังฮู้กับเปิ้น เป๋นญาติเปิ้นนั่นนะ เป๋นญาติกั๋น มาเถิง เจียก็ฟังละ มาเถิงช่วงนิทานตี้อาตมาได้เล่าค้างไว้ในวันอังคารตี้แล้ว ก็ในเรื่อง นางประภัตราเลี้ยงแม่ ตี้ว่าเหตุไหนมันจึงมาเป๋นแมว ก็เพราะว่าเหตุไปจุอาจ๋ารย์ ไปจุอาจ๋ารย์ซึ่งเป๋นภิกษุณี เปิ้นไปบิณฑบาต แล้วไปได้กล้วยมา เปิ้นไปได้กล้วยมา แล้วก็ทีนี้ก็ไปหัน สามเณรีเนี่ย ไปหันกล้วยก็เกิดความใค่อยาก ก็เลยเอามากิ๋น แล้วพระเถรีเปิ้นก็มาถามว่า เณรลี ไปหันก่อ หันกล้วยก่อ เออ อันเจ้าหันนะ อาจ๋ารย์ เจ้าหันแมวเอาไปกิ๋น แมวตี้ไหนมันจะกิ๋นกล้วย ศรัทธาญาติโยมว่า ลองถามว่าแมวจะกิ๋นกล้วยนี่มันบ่มี ถ้ามันหันมันก็จะฟันหื้อแหลวด้านน่ะ กิ๋นนี่มันบ่กิ๋นนะ กล้วยนี่มันบ่กิ๋น แต่เณรลีองค์นี้บอกว่าแมวเอาไปกิ๋น พระเถรีซึ่งเป๋นอาจ๋ารย์ก็บอกว่า เออ ถ้ามันเป๋นแมวแต๊ก็แล้วไป แต่ถ้าว่ามันเป๋นแมวตี้ว่ามันเป๋นคนแล้วเอาไปกิ๋น ก็ขอหื้อมันเป๋นแมวในจาติหน้าเน่อ เมื่อสามเณรลีองค์นี้ต๋ายไป ก็ได้ไปเกิดเป๋นแมวตี้อาตมาเล่ามาในวันนั้น วันนี้อาตมาก็จะมาเล่าต่อ เมื่อเจ้าของเอาแมวมาป่อยแล้ว ก็ปิ๊กไปบ้าน หื กำนี้กูจะได้กิ๋นจิ๊นกิ๋นป๋าพ่องลอ โอ้ เอาป๋าไว้ไหนก็บ่ได้ เอาปู๋ไว้ไหนก็บ่ได้ เออ มันเอาไปป่อยเหียหมด โอ้ มันศีลสะอาดบริสุทธิ์เกินกะหา แต่มันอยู่กับเฮาบ่ได้ ว่าเอาแมวไปป่อย เมื่อก็แมวตั๋วนี้เมื่อถูกป่อยก็เข้าไปอาศัยในถ้ำ อยู่ได้บ่ปอเมิน แมวตั๋วนี้ก็ตั้งต๊อง มานลูกเนาะ แม่แมวนี่นะ มานลูก ก็เกิดลูกออกมาเป๋นลูกแฝด แต่น่าอัศจรรย์ แมวตั๋วนี้เกิดลูกเป๋นคนวะ แม่แมวตั๋วนี้นะ เกิดลูกออกมาเป๋นคน เกิดลูกมาเป๋นแม่ญิงวะ หั้น มันเป๋นไปได้บ่ เกิดลูกออกมาเป๋นแม่ญิง โอ้ ผิวก๋ายงามสะอาด แม่แมวก็เลยไปเซาะหาเนาะ ไปเซาะหาผ้า เป๋นเสื้อเป๋นผ้าตี้เปิ้นหนาบเปิ้นหยังตี้เขาบ่เอาอะ เสื้อผ้าตี้เปิ้นเอาขว้าง ปอจะปิดร่างก๋ายของลูกได้ แม่แมวนี่ก็เอาก้าบเอามา เอามาหื้อลูกนุ่ง เอามาหื้อลูกนุ่ง มันก็จ้างเยียะแต๊เนาะ มันก็จ้างเยียะหอ แล้วก็แม่แมวก็เลยใส่จื้อสองปี้น้อง คนปี้ใส่จื้อว่าจิตรา คนน้องใส่จื้อว่านางประภัตรา อะเหรอ แมวนี่มันก็จ้างใส่ จิตราอี้กำเหรอ ก็นางประภัตราอี้กำเหรอ จ้างใส่เนาะ เมื่อนางตึงสองใหญ่ขึ้นมา แม่แมวก็ไปเซาะหาผ้านุ่งตี้เปิ้นบ่เอาแล้วนะ ก็จะก้าบมาปั๋นหื้อ กันว่าบนผมมีเหามีหยัง แม่แมวนี่ก็จะเล็มหื้อ ทำหื้อลูกตึงสองนี่มีความสุข แต่ว่าลูกตึงสองนี่ค่อนข้างว่านิสัยจะต่างกั๋น นางจิตรานี่เป๋นคนตี้กระด้างก้าวร้าว ส่วนว่านางประภัตราเนี่ยอ่อนน้อมอ่อนโยน มีอยู่คืนนึ่ง แม่แมวกับลูกตึงสองก็หลับไป แม่แมวก็ได้ฝันว่ามีป้อจายคนนึ่งเข้ามาควักเอาต๋า ควักเอาต๋าออกไป แม่แมวก็สะดุ้ง เอาต๋ากูคืนมา เอาต๋ากูคืนมา ก็เผอิญว่าสะดุ้งตื่นก็ยังละเมอยังก้างอยู่นะ พอตื่นมาก็ยังก้างอยู่ เอาต๋ากูคืนมา เอาต๋ากูคืนมา ลูกตึงสองก็ฮ้อง อี่แม่ อี่แม่อะหยัง โห อี่แม่สะดุ้ง เขาลักต๋าอี่แม่ เดี๋ยวก่อนต๋าอี่แม่บ่หันเหียละก้า แม่แมวนี่ก็ตี๋ต๋าตั๋วเก่า แม่แมวนี่นะ ตี๋ต๋าตั๋วเก่า พอเหอะ หันอยู่อี้ โอ้ อี่แม่ก็ว่าเขาลักต๋าอี่แม่นะ โอ้ หันอยู่อี้เฮ้ย หันเดือนหันดาวอยู่อี้เฮ้ย รอดป๊นไปอี้เหรอ ลูกตึงสองก็ โอ้ย แม่ก็ มันไปเซาะหาผลหมากรากไม้หยังเกินนะก้า ก็บ่ไปจะได้ บ่ไปก็จะเอาหยังมาเลี้ยงสู แม่นอน นอน นอน พอแจ้งมาแม่แมวก็ว่า เออ สั่งลูกเหย หื้อฮักกั๋นแปงกั๋นเน่อ จิตรา หื้อฮักน้องเน่อ ประภัตราอย่าดื้อเน่อลูก แม่จะไปหาผลหมากรากไม้ แล้วก็จะไปเซาะหาเสื้อหาผ้า อี่แม่เหย เฮาว่า ขอเสื้อผ้าตี้มันใหม่ๆ พ่องเต๊อะ แรงเลอร์ ลีวายส์ เสื้อยืดแกมสแลม อะหยังหมู่นี้พ่องเต๊อะ โอ้ จิตราเหย แม่จะไปเซาะหาตี้ไหน อันแกมสแลมน่ะ แม่จะไปเซาะหาตี้ไหน อันแรงเลอร์ ลีวายส์ ตี้มึงว่าเนี่ย แม่ไปเซาะหาบ่ได้ อันนี้ได้มาหมอก กุ้มนุ่งกุ้มใบก็ปอละลูกเฮ้ย แม่ก็บ่ใจ้เป๋นคน แม่เป๋นแมว แต่สูเขานี่มีบุญได้เป๋นคน ปอได้นุ่งอี้ก็ดีอะ เน่อ ว่า ปอดีว่าในครั้งนั้น พระเจ้าพรหมทัตออกประพาสป่าเปื้อล่าสัตว์ ก็เตียวไปหาเสด็จไปจ๋นเถิงตี้อยู่ปากถ้ำนั้น ก็ไปหันใส่นางตึงสอง คือนางจิตราแล้วก็นางประภัตรา มีรูปโฉมอันงามงามว่ะ พระเจ้าพรหมทัต โอ้ เนี่ยดูสิ อุ๊ย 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 เดี๋ยวก็หม่ำเสียหรอกว่ะ โห อย่างใดเนี่ย เอ๊ะ สาวสองคนนี่มาถูกต้องใจ๋เฮา เฮายังบ่มีภรรยาเต๊อะ เฮาไปปะ แน่ ทหาร ไป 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 ส่งเฮาไป นี่ลอ ทหารก็ปาพระเจ้าพรหมทัตเสด็จไป เมื่อไปเถิงก็ น้องหญิง น้องหญิง โอ้ย สวยจริงๆ นะ นี่ลอ สวยจริงๆ นะ เนี่ย ท่านเป๋นใผ เป๋นเตวดากา ไม่ใช่ เฮาเป๋นพระเจ้าพรหมทัตครองเมืองอยู่พาราณสีปู๊น น้องหญิง น้องหญิงหยังมางามอี้ น้องหญิงเป๋นลูกใผ นางประภัตราก็บอกว่า แม่ข้าเจ้า แม่หม่อมฉันเนี่ยเป๋นแมวเพคะ นางจิตราก็ เอิ๊ก สุมาเน่อ อีง่าว หยังมาง่าว มึงจะไปบอกกับเปิ้น ป้อมึงหยัง ว่ามึงเป๋นลูกแมว ใผบอกกับมึง เออ อีนี่บื้อหอ ก็แม่เฮาเป๋นแมวแต๊ลอ ก็ถูกนางจิตราเนี่ยตบปาก ว่าต๋ายมึงหยัง หม่อมฉัน แม่หม่อมฉันไปป่าเพคะ แม่หม่อมฉันเป๋นคนนะเพคะ อ้าว แล้วน้องหญิงเป๋นหยังกั๋น เป๋นปี้เป๋นน้อง ก็น้องหญิงคนนี้บอกว่าลูกแมว เอ้ย สุมาเน่อ อีนี่มันเป๋นบ้าหยะ จิตมันบ่เต๋ม ทีนี้ก็พระเจ้าพรหมทัตก็บอกว่า น้องหญิง ไปตวยปี้ไป ไปอยู่ในหัวในเวียงตวยปี้ไป ปี้จะเอาเป๋นมเหสี นางจิตรานี่จะไปเดียวๆ อะ นางจิตรานี่นะ จะไปติ๊กเดียว ไป ไป ประภัตรา ไปตวยกั๋น แล้วแม่ล่ะ เฮ้ย มึงจะไปห่วงแม่หยัง ไปนะ ก็แม่จะกองหาเฮากับปี้ มึงจะไปหยังกับแม่นะ แม่เป๋นแมวนะ อีนี่ก็ แม่มันเป๋นแมว มึงใค่อยู่กับแมวกา ก็แมว ก็แม่เฮาลูก บิดขา บ่ดักเต๊อะบ่ บ่ดักเต๊อะบ่ ยังแน่ บ่ดักเต๊อะบ่ เถียงปี้มึงกา นี่ ไปเสด็จ หม่อมฉันจะไป เสด็จไปตวยเพคะ นี่ลอ นางประภัตรานี่ นางจิตรานี่ตึงจะไปติ๊กๆ อะ นางประภัตราก็บ่ไป เออ นางจิตราก็ดึงแขน ไป ไป มึงไปอยู่ในหัวนี่ มึงจะมาอยู่หยังนี่ ในป่าในดงนี่ ไป แล้วแม่จะว่าหยังไง เออ เป๋นเรื่องของแม่ นางประภัตรานี่ก็เลยอธิษฐานขอเตวบุตรเตวดา เพราะว่าบัดเดี๋ยวนี้อาชญาเจ้า เปิ้นบังคับหื้อไป จ๋ำเป๋นจะต้องไป เมื่อแม่มาแล้วขอเตวดาตี้ฮักษาปากถ้ำนั้น บอกหื้อแม่กำเน่อ ว่าลูกตึงสอง ถูกพระราชาเอาไปอยู่ในหัวในวังปู๊น แต่บ่ได้ไปในฐานะเป๋นเชลย บ่ได้ไปเป๋นขี้ข้า แต่จะไปเป๋นมเหสีของพระเจ้าพรหมทัตเมืองพาราณสี ขอเตวบุตรเตวดาบอกหื้อแม่กำเน่อ ว่าอั้น ว่าแล้วก็ต๋ามเสด็จพระเจ้าพรหมทัตแล้วก็กลุ่มทหารตังหลาย เข้าเมืองพาราณสี เรื่องราวจะเป๋นอย่างใดนั้น ไว้อังคารหน้าเนาะ อังคารหน้าเนาะ ก่ำลังม่วนแน่ อังคารหน้าก็ต่อเนาะ เพราะว่าเวลามันจ๋ำกัดเนาะ ฮะ 3 ทุ่ม 25 ละ ศรัทธาญาติโยมว่า ก็เดี๋ยวเฮาก้อย วันอังคารหน้าเฮาก้อยมาเล่าต่อกั๋นเนาะ วันนี้จับเบะ วันนี้จับเบะได้โอกาสปอดี ต้องเลิกจ่าถูกเนาะ ถูกละ ก๋านใดตี้มันต้องผิดอะ ก๋านแล้ว เพราะว่าลืมไป ตั้งเวลาบ่ถูก เวลาเหลือ 15 นาที บอกว่าหมดเวลา เออ เฮ้ย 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 มันอย่างเอี้ยนี่ เพราะว่าก็บอกว่าได้ 40 ลืมหน้าก็ 50 ลืมหลัง มันตึงลืมแล้วเนาะ อ้าว ได้เวลาเปิดสายแล้ว ศรัทธาญาติโยมโทรเข้ามาได้เลย อันนี้เป๋นของศรัทธาญาติโยมคละกั๋นไป 089 43 214 0135 52 089 214 0135 784 ไม่ใช่ อันนี้ 52 เจริญปอน อาจ๋ารย์เจ้า ลุงเบน แม่บุญหลง อำเภอลี้ เจ้า มาเป๋นสายแรกเลยเนาะ แม่บุญหลง เ จ้า เจ้า กดไว้ถ้า ถ้าหัวบ่ตันนะ ก็นี่ได้แล้วบ่ จ้า ได้แล้ว น้ำมนต์ก็ได้หมดแล้ว ได้หมดแล้วเนาะ ฝนตกก่อ แม่บุญหลง ฝนตกก่อ มีฝนเจ้า เออ แต่ตี้บ้านอาตมามีน้อย ก่อนจะมานี่นะ เออ วันนี้บ่มี 2 วันละ กะ ลูกนี้ กะ 2 วันแล้วบ่ตกคือบ้านนี้ เอาเลย แม่บุญหลงสบายดีเนาะ เออ สบาย ครับ สบาย ก็มาเตรียมน้ำมนต์ละ เออ ได้น้ำมนต์แล้วเนาะ ได้ ครับ อนุโมทนาแม่บุญหลงเน่อ เจ้า ครับ เออ เปิ้นฟัง ชุมชนคนเมืองลี้ อันนี้หยังมา ก๊อกก๊อกแก๊ก ก๊อกก๊อกแก๊ก 897659231 231 เจริญปอน ไหว้สาเจ้าลูกเณร แม่อุ๊ยบ้านห้อง นิทานเปิ้นม่วนแต๊ โอ้ เอ๊ะ หายไปไหนเมินเนี่ย แม่อุ๊ยศรีพันธ์นี่หาย อ๋อ วันนั้นบ่ได้ยินเลยอะ แม่อุ๊ยแค่ฟังช่องเดียวเนี่ย มันจึงบ่มีเลยอะ ฮั่น วันนั้นมีเนาะ เออ โอ้ กูตึงหาเณรเน่อ โอ้ มาละลูก เปิ้นมาอยู่ประจ๋ำ วันนั้นเนาะ แม่อุ๊ยโทรมันตึงมีเลย มีเสียงเลยอะ เอ้ย จุ่งว่าอั้น อ๋อ มันยังอั้น นึกว่าเณรบ่มาออกแต๊ วันนี้ บ่มาจะใด บ่มาจะใด มาแล้ว โอ้ มันบ่ติดก็ว่าใดเนี่ย มันบ่กระสู้กระแซ่ มีหยังเลย เงียบเชียบเลยอะ อ้าว อนุโมทนาเน่อ แม่อุ๊ย อยู่ดีมีสุขเน่อ เจ้า ก๋ำลังใจ๋เน่อ แม่อุ๊ย ครับ เป๋นตั๋วแทนของปี้น้องบ้านห้องนะลูกเณร ครับ อยู่ดีมีสุขเน่อ แม่อุ๊ยศรีพันธ์ ฮะ เอามาแถมสายซ้อนเข้าตะกี้ อ่ะ อย่ามาหยังก๊อกก๊อกแก๊กเนี่ย เออ 83846 อันนี้หยัง เบอร์ใผ 37 377 เจริญปอน ติดแล้วเน่อ ติดแล้ว อ้าว จากตางใด แม่ตุ๊กะ แม่ตุ๊ บ่าเดี่ยวนี้อยู่ไหน อยู่ละปูนหรือว่าอยู่บ้านล่อง อยู่ละปูนเนาะ บ้านหยังก่อ แม่ตุ๊ สันปูเลยอี้บ่ เออ สันปูเลย ในเมือง ในเมืองเนาะ อันแม่ตุ๊ อันสบายดีแล้วเนาะ กะ เป๋นก๋ำลังใจ๋แม่ตุ๊เน่อ เปิ้นลำโพงเลย อยู่ดีมีสุข เจ้า เจ้า เออ เสียงเปิ้นบ่ออก บ่ออก ก็เปิดลำโพง เปิดแล้ว เปิดแล้ว เสียงเปิ้นบ่มี อ่ะ โทรเข้ามาได้อยู่เน่อ 92785 ลำโพงเน่อ 3312 เจริญปอน เจริญปอน ติดแล้วเน่อ ไหว้สาเจ้า เอ้า จากตางใดแม่ อะหยังเอาแม่ญิงมา เอาอ่านนี่อ่อนน่ะ ฮะ บ่ได้ยินทีเฮ้ย อันนี้เปิ้นเอามาเล่าเจี้ย เอามาเล่าเจี้ยบ่ได้ เจ้า อ่ะ จากตี้ไหนนี่แม่ อัน ห้วยน้ำดิบจอมตองเจ้า ห้วยน้ำดิบจอมตอง เจ้า แม่หยัง แม่แก้วบุญใหม่ แม่แก้วบุญใหม่ เจ้า ตี้อันใก้วัดมัน ห้วยน้ำดิบเนี่ยกะ ห้วยน้ำดิบเนี่ยเนาะ แม่แก้วเนาะ อายุเต้าใดแล้วแม่ ได้ 66 แล้วเจ้า 66 โอ้ 66 โอ้ เต้าปี้ สะอกสะใจ๋ดี ฮะ เต้าใผก่อ เต้า ม่วนแหวะ เออ ม่วนหลายไปไหนสักตี้อะ เอา ขอบคุณเน่อ แม่แก้วเน่อ เต้าปี้อะหยัง เปิ้นอายุเปิ้นเต้าแม่คำปี้เก๊าเฮา เอ้า มาเลย ศรัทธาญาติโยมมาเลย มาเลย 089214 0135 9314 เจริญปอน ครับ กราบนมัสการครับ โอ้ อ้ายกะ ครับ มา โอ้ ทราบถึงเฮาก็อยากถามอัน คนตี้มานี่ จื้ออะลูแม่นก่ออย่างนี้ เออเนาะ ก็วันเมื่อคืนมันมืดเนาะ ครับ มันมืด เมื่อคืนมันต่างคนต่างบ่หันเนี่ย ไปซ่าหยัง ซ่าหาคนเนี่ย คนจื้อหยัง เออ คนจื้อหยัง มันก็บ่ถามเนาะ ไอ้หมอนึ่งก็นึกว่า ไอ้หมอนึ่งก็นึกว่า อัน เออ ไปซ่าหาคน มันก็ไปตวย เออ มันก็บ่ถาม เออ เออ ไปเถอะ ไปตวยคนนี่ ไปตวยคนก็ไป ก็ไป ก็มืด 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 เป๋นเฮาไอ้นะบ่ ตอนนั้นเนาะ คนนี้จื้ออะลูแม่นก่ออย่างนี้ ดุน อันนั้นก็บุญนะกะ บุญตวยเปิ้นกะ พอสุดท้ายแจ้งมา เซาะหาใผอะ เซาะหาคนนะอะ ก็มันกั๋วด้วยนะ กั๋วอะ เออ เซาะหาคนน่ะ พอเปิ้นน่ะ ครับ ไอ้ลู่ ไอ้ลู่ เฮ้ยอะ มันเหยขึ้นมาเนี่ย โอ้ บ้าแฮ่ เฮ้ย ก็คิงก็ว่าบ่ได้ ก็ตะคืนแล้วเหรอ นี่ก็ เออ เนาะ เออ เออ ครับ เออ ครับ ครับ ขอบคุณเน่อ ครับ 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 เออ แล้วมัน เออ เออ ปี้อ้ายเฮ้ย ครับ ขอบคุณปี้อ้ายปะตันนะนักเน่อ มาอย่างใด อยู่ๆ เสียงปี้อ้ายหายเน่อ สุมาเต๊อะ 95729 เดี๋ยวก่อนเนาะ 166 166 เจริญปอน ไหว้สาเจ้า ลูกเณร จากตางใดแม่ จากบ้านไร่นาน้อย ลำปางเจ้า เออ แม่น้อยอุตุดี เออ เจ้า แม่น้อย แม่น้อย แม่น้อยอุตุดี เจ้า ฟังอยู่เน่อ น้ำมนต์ก็ได้ลูกเณร น้ำมนต์ได้แล้วเนาะ เจ้า เออ ฟังตลอดเลย ไหว้ตลอดเลย เออ สาธุ ฟังตลอดเนาะ เจ้า อ๋อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ เจ๊ เจ๊น้อยเป๋นก๋ำลังใจ๋เน่อ ขอบคุณแม่น้อยเน่อ แม่น้อย เจ้า อุตุดี นี่ก็ลำปาง 08797 โอ้ มากั๋นติ๊กๆ เน่อ 8 388 จากตางใดหา เจริญปอน ไหว้สาเจ้า บ่ต่างจากเมืองเวียงเนี่ยเจ้า เอ้า มาแล้ว แม่รุ่งแจ้งแสงทอง มาละ ฟังชัดเจนดีเนี่ยเจ้า อ๋อ บ้านปางนี่นะ เจ้า บ้านปางเจ้า เด้อ แม่รุ่งแจ้งแสงทอง มาเจ้า แต่มาเอาจ๋นได้แต๊ เจ้า อันนี้ยายก็ม่วนดีเนาะ สบายดีเนาะ ฟังจบดีกา เอ๋ ก็อันน่ะกะเนาะ เออ ม่วนดีเจ้า ม่วนดี ม่วนดี อังคารหน้าก็ต่อใหม่เนาะ อังคารหน้าจบละ เรื่องนี้ อังคารหน้าจะเอาจบละ เจ้า เพราะว่า เอาจบเลยเน่อ ม่วนดีหอ เจ้า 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 เปิดสายน้อยเจ้ามานะ เจ้า เปิด ก๋ำลังใจ๋นะเจ้า ยินดีแม่แสงทองเน่อ เจ้า ไหว้สาเจ้า ถ้างวดหน้าถ้ามันยาวนะ เปิดสายน้อยจั่งมันนะ เรื่องเนี้ย เรื่องตี้เล่าไปตะกี้นะ 48 เอาเท่าว่าอี้เลยอะ 084941 อาตมาจะชอบเล่นหยอกศรัทธาญาติโยม หยอกล้อกั๋น 08 เออ อะหยังกั๋นนี่ เดี๋ยวกั๋นเน่อ แม่เหย 142 เจริญปอน ไหว้สาลูกเอ็นเจ้า แม่ศรีกูล นี่แม่ศรีกูล บ้านหนองล่อง บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเน่อ ฮั่น อันนี้หนองล่อง ลำปางเฮ้ย เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ ครับ นิทานก็ม่วนดี เทศน์ก็ม่วน น่ะ ม่วนเนาะ แม่ศรีกูล เจ้า เออ แม่ศรีกูล แม่ศรีกูล เวียงบ้านหนองล่อง เจ้า เจ้า ไหว้สาเจ้า เอา ขอบคุณเน่อ แม่ศรีกูล ญาติโยมตี้ฟังอยู่ ถ้าฮับแล้วปิดวิทยุก่อนเนาะ มันสูนสะสูนสานแล้วมันบ่ม่วนเนาะ 479 เจริญปอน ไหว้สาลูกเณรเจ้า อันนี้จากตางใด จากแม่สลัด แจ้ซ้อน อำเภอเวียงฟ้า จังหวัดลำปางเจ้า โอ้ ลำปางกับพะเยานี่นะ เจื้อแต๊ๆ ละ ไปกั๋นเนาะ ชีวิตสมัยผมมันต่างแล้ว โยมแม่ใค่หื้อเณรว่าพราหมณ์มันเดิมนะ ฮะ แม่ใค่หื้อโยมมันนั้นเณรว่าธรรมมันเมิน ว่าธรรมมันเมิน เจ้า ก็มันก็ได้ป่อนเวลากั๋นพ่องแม่เน่อเนาะ ถ้าว่าจะได้ก็เดี๋ยวจะหาโอกาสเนาะ จะก้อยว่ากั๋นไปเนาะแม่เนาะ จะได้นั่งภาวนา ไหว้ภาวนาว่ามึนนี่ อ๋อ กะ เจ้า ขอบคุณเน่อ ขอบคุณแม่ฉลาดเน่อ เจ้า แม่ต้องนั่งไหว้ทุกต๋นทุกองค์อะ อ๋อ ขอบคุณนักๆ อนุโมทนาบุญเน่อ แม่ฉลาดเน่อ เจ้า สาธุเจ้า ตะกี้นี่แม่เฉลียว ตังลำปางเหมือนกั๋น โทรมาหาอาตมา นั่น 08 ไอ้ยังบ่ฮู้เน่อ 4 ก๊อกก๊อกแก๊ก ก๊อกก๊อกแก๊กนี่นะ 3839 เจริญปอน นมัสการเจ้า จากไหนลักเจ้า จากตางใดแม่ ป่าบงเวียงฝางเจ้า แม่พันธุ์เจ้า แม่พันธุ์ ป่าบงเวียงฝาง แม่เพ็ญ เจ้า แม่พรนะกะครับ แม่ ฟังอยู่ เออ แม่พรฟังอยู่เนาะ เจ้า เออ อ๋อ แม่พรฟังประจ๋ำเนาะ แม่พรเนาะ แม่นแล้วเจ้า ฟังต้านประจ๋ำมาแล้วก็ฟังกู้ต๋นกู้องค์นะเจ้า ฟังกู้วันนะเจ้า อ้าว ขอบคุณแม่ เป๋นก๋ำลังใจ๋หื้อนะเจ้า ครับ อาจ๋ารย์นิรันดร์ ขอบคุณแม่พรเน่อ เจ้า ขอบคุณแม่พร แม่พลอยไปไหนฮะ แม่พลอย สีถ้อย อำเภอฝาง แม่พลอยไปตางใดเหียฮะ เออ 96 แม่ปราณี ก็บ่มาหลายวันนะ แม่ปราณี มณีจร เจริญปอน มาแล้วแม่สีทอน แงะ เจ้า โอ้ย นิทานก่ำลังม่วนเจ้าแม่เจ้า อ่ะ ม่วนว่ะ แงะ ม่วน ก่ำลังม่วนจบมันเหลือนิทาน อ่ะ อันใด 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 อ่ะ อันใด อ่ะ ถ้าฟังแต่ต้องตอบ ถ้าฟัง อันนี้สุดท้ายนะจ๊ะ ตี้เน้นแล้วนะจ๊ะ ถ้าต่อ ถ้าว่าอัน ถ้าฟังตั้งแต่ต้นตึงจะฮู้ว่าอันใด ม่วนนะ ม่วนอันใดอ่ะ นิทานสองสามเรื่องกั๋นนะ อ๋อ ตี้เกิดมาเป๋นแมวไอ้เนาะ เออ อี้ก่ะ อี้เป๋นผู้ฟังแต๊ อี้นะ ก็ฟังแต๊นะจ๊ะ ว่าแล้วแม่สีทอน ฝนตกนะฝน ฮะ ฝนตกก่อเจ้า ตกน้อยเดียว เออ ตกน้อยเดียวเหมือนกั๋นเนาะ น้อยเดียวเหมือนกั๋นเนาะ เจ้า ยินดีแม่สีทอนเน่อ ก๋ำลังใจ๋เน่อ ครับ แม่สีทอน เจเจตวยนะเจ้า เจเจตวย เจ้า ครับ ขอบคุณเน่อ เจ้า แม่สีทอนเปรมจิต เง็ด หนองบัวชัยปราการ เจียงใหม่ อ้าว มา ศรัทธาญาติโยมใผจะโทรมา อู้มาจาก 089 76 มาละ แม่เพ็ญ หญิงไทยหัวใจเพชร มาแล้วเน่อ มาแล้วเน่อ เอ้ย มาแล้ว ครับ ขอบคุณ ขอบคุณเจ๊เน่อ ครับ อ้าว อันนิทานก็ม่วน เจี๊ยบพิสมัยก็ม่วน แต๊เน้นแต๊ น่ากะ เถาะ อันตี้เกิดมาเป๋นแมว ลูกกตัญญู ลูกบ่หัดกตัญญูเนาะ เน้นเนาะ น่ากะ เอ้ย ดูเน้น ดู เออ น้องไม้ น้องไม้จะฟังเน่อ เน้นเน่อ น้องไม้นะ เออ ชอบฟังเลย เออ น้องไม้ ห้อยโตย ฮะ ถ้าว่านี่ห้อยโตย เออ อินดูแต๊ อินดู เออ นั่นกะ ก๋ำลังใจ๋เน้น เจเจเน่อ ในทางปลอดภัยเน่อ ครับ เจ้า ขอบคุณแม่เพ็ญ หญิงไทยหัวใจเพชร มาละ มาละ เอ้า ใผจะโทรมาแถม 97 หั้น 27 93 93 ต้องขอบคุณโชเฟอร์เหมือนกั๋น 97 27 93 โชเฟอร์มันเป๋นคนขับเหรอ เออ หลุดเน่อ 08 อาตมาบ่ได้หยังเน่อ 09 มันหลุดไปตะกี้ 5 3 7 9 เจริญปอน แม่จ๋าเจ้า ลุงเน้น แม่กองแรง เออ อันเล่านิทานก็ม่วนเนี่ยเนาะ ว่าไปเลยแน่ ก็ม่วน เออ ฟังตลอดเน่อ อันใดม่วน ก๋ำลังใจ๋เน่อ อันใดม่วนอ่ะ ม่วน อันใดอ่ะ อันใด เวลาลุงเน้นมาแล้วม่วน เออ เดี๋ยวก่อน ตอบมาก่อนว่าอันใดม่วน เล่านิทานก็ม่วน ก็ถูกนะ นิทานอันใดอ่ะ เออ เปิ้นยังปานฟังกั๋นนักเลย แฮะ เปิ้นโทรมกั๋น อ้าว ยินดีนะ ครับ เขาก็ตั้งเนี่ย ไอ้กะ คำตอบไม่ตรงคำถามอ่ะ เฮาถามว่าเรื่องใด เออ ก็เปิ้นตึงฟังกั๋นแน่ ก็อันใดอ่ะ ก็เปิ้นตึงฟังกั๋นแน่ 3257921 เจริญปอน เจ้า สาธุ เน้นรักเจ้า จากตางใดแม่ จ๋ำเสียงได้หรือเปล่า ตางใดนี่ แม่น้อมเจ้า แม่น้อมเนาะ แม่น้อมต้าจ๊าง แม่น้อม แม่น้อม สุภาวงศ์ เจ้า วันนี้ฟังม่วน เมื่อวานก็ฟังข้างคาก อ๋อ ฟังข้างคากกะ เมื่อคืนก็ฟังแมวกิ๋นกล้วย แมวกิ๋นกล้วยเนาะ เจ้า เออ น่ะ เออ แม่น้อม แม่น้อมฮู้จักแม่เพ็ญว่า ฮู้จักกา เป๋นลูกเป๋นหลานกั๋น ยินดีแม่น้อมนักๆ เน่อ เจ้า อยู่ดีมีสุขเน่อ แม่น้อมเน่อ แม่น้อม สุภาวงศ์ เอ้า มาเลย ศรัทธาญาติโยม เออ อีกอะ 0972793903 เจริญปอน นมัสการเจ้าลูกเน้น เออ ไปซื้อกับลิฟต์ ลิฟต์เนี่ย ฮะ เจ้า เจ้า มาจากไหน แจ้โฮม แม่ต๋ากะ แม่ต๋า แม่ต๋า แม่ต๋าน้อย ไปฟังกับเวน ม่วนดี ม่วนดี เออ ฟังปี้สมัยตวย ปี้สมัยตวย เออ ฟังลูกเน้นตวย เออ อีกอะ อันนี้แสดงว่าเป๋นนักฟังตี้ถูกต้องละ ถามอันใดเป๊ะเป๊ะนี่นะ โอ้ แม่ต๋าเนาะ แม่ต๋าอายุเต้าใดก็ แม่ต๋า อายุได้ 68 เจ้า 68 เจ้า อ๋อ นี่ อันนี้มาเพี้ยเนาะ 2495 เจ้า 2495 ก๋ำลังใจ๋เน่อลูกเน้น ยินดีอันแม่ต๋าเน่อ เจ้า เอ๊ะ แม่ฟองไปไหนฮะ แม่ฟองละออนี่นะ ไปใดฮะ แม่ฟอง ไปตางใดฮะ แม่ฟองละออนี่ 81027 อันนี้ใผ 919 อันนี้ 919 นี่ใผ เจริญปอน เจ้า เน้น แม่สุเกี้ยว เจ้าเด้อ แม่สุเกี้ยวนะ ครับ โอ้ วันนี้ฟังม่วนฟังงาน ได้น้ำมนต์ตวย ได้น้ำมนต์ตวย ได้ฟังธรรมนางแม่ชะตาตวย ครับ ได้ฟังอันโยมพิสมัยก็มาเล่าเจี้ย เออ โอ้ ม่วน ม่วนเนาะ บอกเปิ้นมากู้กั๋นเน่อ อ๋อ เอียกะ กะถ้าคน ถ้าว่าหมู่บ้านเฮาขอฟังเปิ้นก็ตึงมา เออ บอกคือโยมพิสมัยว่า โอ้ ฟังม่วนไปม่วนมาให้เน่อ อ้าว ครับผม เจ้า นิทานเน้นก็ม่วน แมวกิ๋นกล้วยอะ แมวกิ๋นกล้วยเนาะ เจ้า อ้าว ขอบ นะ ได้ทุกสิ่งทุกอย่างแล้วเด้อเน้นเด้อ อ้าว ฟังอยู่ตลอดนะ ครับ ขอบคุณแม่สุเกี้ยวเน่อ เจ้า กราบไหว้สาเด้อเน้น ปี้พิสมัย ได้มาละ 3 คะแนนแล้วนะ 3 คะแนนแล้วเด้อ โอ้ ตามปี้เฮาอะ เจริญปอน สวัสดีลูกเน้น ครับผม นมัสการครับ เออ ฟังกั๋นเด้อ ครับผม เจริญพร สองกี้ ครับ ครับ กราบไหว้ ครับ สา แค่นี้นะเด้อ ฟังกั๋นเด้อ เจริญพร ครับผม มาโวยไปโวยเด้อ หลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ด ออก 93 โอ้ หลวงพ่อนิพนธ์มาละ หลวงพ่อมานิด 96 หลับแล้วกั๋น หลวงพ่อมานิด เจริญปอน เจ้า วันนี้โทรมาจากห้องอาจารย์เจ้า แม่สายทอง เจ้า ฝนก่ำลังตก ผมก็เห็นเดี๋ยวเนี่ย ฮะ ฝนตกบ้าๆ ลูก เออ ฝนตกเดี๋ยวนะ นี่บ่มี ก๋วย โอ้ เจ้า ชัดเจนดีนะเจ้า ครับ ฟังนิทานก็เข้าใจ๋ดีเจ้า ครับ ก๋ำลังใจ๋นั่นเอง เจเจเถอะเน้อ ครับ เจเจคนรูปหล่อ นั่นเหรอ เจ้า ภาษาอันนี้นะเจ้า ครับ แม่สายทอง แม่สายพิณมา แม่สายทองมาละ แม่สายพิณมา มา มา แม่เจ้าเหยียะ เฮาอยากกิ๋นน้ำ 9875 เฮาอยากกิ๋นนะ 907 เจริญปอน นมัสการเจ้า พระอาจ๋ารย์รัก อ้าว แม่หลวงเนาะ บ่ใจ้เจ้า เมืองฝางไปเจ้า อ๋อ เมืองฝางเนาะ เจ้า แม่หยัง อันยังบ่เป๋นแม่เจ้า เจ้า จื้อ ยังบ่ทันได้เป๋นแม่เจ้า ลูกบ่มีเจ้า อันน่ะ อันข้าเจ้าฟังอันพระอาจ๋ารย์ตลอดเน้อเจ้า แต่เฉพาะวันอังคาร เพราะว่าจะถ้าฟังนิยาย ครับ อัน ใค่อันอาจ๋ารย์เล่าเรื่องเกี่ยวกับพระคุณแม่ พระคุณแม่ เป๋นนิยายนะ ค่าน้ำนมอะ ค่าน้ำนมนี่เนาะ เจ้า ตะกี้ก็ฟังแล้วก็ซาบซึ้งดีเรื่องแมว แมวเนาะ เรื่องแมวอะ ลูกอกตัญญูกับลูกตี้กตัญญูรู้คุณเนาะ บ่เหมือนกั๋นเนาะ ครับ บ่เหมือนกั๋น อายุ อายุเต้าใด อายุ 50 ป๋ายอยู่เจ้าต้าน 50 ป๋ายเนาะ เจ้า เอา ยินดีเน้อ เจ้า เป๋นก๋ำลังใจ๋หื้อเน้อเจ้า ยินดีเน้อ ครับ เจเจตู ขอบคุณเน้อ ศรัทธาญาติโยมก็ เอ้า วันนี้สายบ่ป้อกึ๊น แต่ก็ปอดีอยู่นะ เหลือแหม 11 นาที ศรัทธาญาติโยมเน้อ เหลือ 11 นาที เจริญปอน อาจ๋ารย์เจ้า จากตังใด จากป่ายางปอยดอยสะเก็ดเจ้า โอ้ อันนี้ดอยสะเก็ด แม่รัตนา แม่รัตนา เจ้า เน้อ ครับ ม่วนดี ม่วนดีเนาะ กราบนมัสการนะเจ้า ครับ แม่รัตนา อันนี้ก็ดอยสะเก็ด โอ้ ดอยสะเก็ดมาสองสาย หลวงพ่อนิพนธ์ ฝาง พะเยา ลำปาง นัก วันนี้เจียงฮาย อ๋อ เจียงฮายมี เจียงฮายมีคำอ้าย เจียงฮายมีคำอ้ายมา คำอ้ายประตอนน่ะ คำอ้ายมาละ แต่ว่าวันนี้พะเยามาหลายอยู่ 8 9 9 4 8 เจริญปอน กราบไหว้สาลูกเณรเจ้า โอ้ แม่พรป่าเส้ามาแล้ว โอ้ ตันฟังน้องไหมเราเสียเน้อวันนี้เจ้า เออ ตันเตอ ไปงานขาวดำก่ำลังมาเนี่ยเจ้า โอ้ โอ้ ติดจังสามเตอละโดนดีเจ้า เออ เป๋นสังเน้อ เป๋นสังเน้อ เจ้า ครับ เดี๋ยววันหน้าตึงฟังกั๋นอยู่เนาะ ครับ เจ้า ครับ เจ้า เป๋นก๋ำลังใจ๋ลูกเณรเน้อ อ้าว เจ้า ขอบคุณแม่พรเน้อ เจเจ สุดหล่อตวยเน้อ เจ้า อ้าว ขอบคุณแม่พรเน้อ ครับ เจ้า กราบไหว้สาเจ้า ครับ แม่พรป่าเส้า ยายพร ยายพร มา มา ปี้สมัยตานอยู่แหมหน้อยนึ่ง มา 2 ทุ่ม 50 6 2 3 0 เอ้า 5 มา 5 ดู 0 5 7 เจริญปอน ครับผม อาสาครับ อาจ๋ารย์ ลุงนุย ครับผม ลุงนุยสว่างเมฆมาแล้ว ครับ โอ้ โอ้ โห เจียม่วนด่ะ ม่วนว่ะ สวัสดี เจียม่วนด่ะ กำนันหนุ่ยเน้อ ฮะ เจียมพกมาไปตวยเรา มันคอแห้งหมดแล้วน่ะ ครับ ครับ นมัสการครับผม ครับ ยินดีลุงหนุ่ย เจเจนะครับ ครับ ครับ ยินดีลุงหนุ่ยเน้อ โอ้ สวัสดีกำนันหนุ่ยเน้อ ครับ ผู้ช่วยไปไหน ผู้ช่วยนึกอ่ะ ผู้ช่วยว่ามาแหละ 6 4 หั้น 0 อ้าว 1 3 มันก็ 7 ดู 2 2 1 2 2 1 เจริญปอน ดีเจ้า จากตี้ไหน โอ้ จากบ้านทรายทองเสด็จเจ้า โอ้ บ้านทรายทอง เสด็จเจ้า บ้านทรายทองเสด็จ ลำปาง เจ้า แม่หยังก่อ เจ้า แม่หยัง ลำปาง แม่หยัง แม่น้อย แม่น้อย คำพาเจ้า อันนี้แม่น้อยเหมือนกั๋น ฮะ อันนี้ก็แม่น้อยเหมือนกั๋นนะเนาะ แม่น้อยน่ะ เออ แม่น้อยเนาะ บ่ตัน บ่ตันสักเตื้อ บ่ตันสักเตื้อ หัวมือบ่เหนื่อย หัวแม่มือเหนื่อยหรือว่าเจ้ามันเหนื่อย เจ้ามันเหนื่อย บ่ว่าน่ะ ฟังแม่ย้ายก็ม่วนเนาะ ฟังอันทุกก๋านลูกเหลน อ้าว ขอบคุณ เจ้า ขอบคุณนักๆ เน่อ แม่น้อยเน่อ เจ้า เจ้า อ่ะ มา เหลือแหมประมาณสักสองสายจะตันอยู่ อ่ะ สองสาย อ่ะ มีก็ 089 214 0135 5 4 7 3 6 3 3 8 เจริญปอน พอเป๋นของปี้พิสมัย มาแล้วเน่อ จะใผว่าบ่ติด น้ำก็ติดง่ายดีลอ หนอ เดี๋ยวมา เดี๋ยวมามันก็ติดแหละ น่ะ ก็เฮาไปเล่าเตี้ยแล้วเฮาจะโทรมาอีก เอ๊ะ มีนะ นี่ ก็ขอบคุณแม่เพ็ญ ขอบคุณแม่สุแก้ว ศิลาพร และขอบคุณปี้อ้ายป้าจันตวยก็แล้วกั๋นนะเจ้า ปี้อ้ายป้าจัน แล้วก็ ให้ก๋ำลังใจ๋ ขอบคุณนักๆ ขอบคุณผู้ฟังทุกเสียงทุกสาย ถึงแม้จะบ่ได้หื้อก๋ำลังใจ๋ แต่ฟังอยู่นะเจ้า ขอบคุณเจ้า ครับ สวัสดีเจเจ สวัสดีเจ้า ครับ ขอบคุณปี้พิสมัย คนงามเนาะ เฮาเหมือนกั๋นเน่อ เอาอีกสายนึ่ง มา อีกสายปิดท้าย 97 เจริญปอน แม่สาเจ้า ลุงเน้น จากตางใด จากแม่เลียบเจ้า แม่เลียบ บ้าน แม่เลียบเจ้า บ้านแม่เลียบนี่เนาะ เจ้า แม่จื้อแม่หยังก่อ แม่สาย แม่สาย อยู่บ้านแม่เลียบ เจ้า เจียงฮายเนาะ แม่เลียบ อัน อำเภอดอยหลวงเจ้า อำเภอดอยหลวง เจียงฮาย เจ้า เออ แม่ว่าจะใดหา แต่แม่ถามว่าลูกอันนี้แม่ส่งเงินไปเถิงก่อลูก อ๋อ เถิงละ เถิงละ เออ เถิงละกา เถิงแล้วเรียบร้อย เออ อันดีอะ ดีละ เถิงแล้ว เถิงแล้ว ดีละเจ้า ครับ เถิงแล้วเน่อ แม่เขา อันเขาฝากนักเนาะ เขาฝากนัก เขาหอม อ่ะ มีเรียบร้อยละ เรียบร้อยละ เจ้า เออ ดีละ เออ เจ้า ดีละ เจ้า แม่กั๋วบ่ได้ กั๋วบ่เถิงนี่เนาะ กั๋วบ่เถิง อ่ะ เรียบร้อย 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 เถิงดีละ ดีละ ครับ วันนั้นก็ ดีละ มันหลายอย่างว่าบ่ได้ตอบแม่เนาะ อ้าว ยินดีเน่อ เจ้า เวลาอาตมาหมดแล้ว ศรัทธาญาติโยม อาตมาต้องนำรายการอำลาจากศรัทธาญาติโยมแต๊ๆ ละ เพราะว่าเวลามันหมด หมดเวลา เออ เอาไว้วันอังคารต่อไป ก้อยมาปะศรัทธาญาติโยมใหม่เนาะ อังคารนี้ก็มันจ๋นด้วยเวลา อู้ไปอู้มาก็ม่วนไปติ๊กๆ จะใดก็ออกพรรษาแล้วก็เป๋นช่วงกฐิน ปี๋นี้อาจจะบ่คะลึกครึกครื้นเน่อ เรื่องกฐิน เป๋นกฐิน อาจจะเป๋นกฐินสามัคคีกฐินบ้านเฮา ปี๋นี้บ่ได้มีเจ้าภาพ บ่ได้มีขาตั้งสู้เหมือนกู้เตื้อเนาะ เพราะว่าสถานการณ์โควิดก็ยังบ่คายเตื้อ ศรัทธาญาติโยม ไปไหนก็ ได้ยินป้อหลวงธรรมประกาศมาแรงแน่เนาะ ระมัดระวังพ่องเน่อ เนาะ การ์ดอย่าตก ไปตางใดก็พกเจล พกแมส พกอะหยัง หน้ากาก มาละป่วยนี่ละ ศรัทธาญาติโยมเฮาก็อยู่ดีมีสุขเน่อ อาตมาได้นำเอารายการอำลาไปก่อน ขอขอบคุณเจ้าหน้าที่ทุกสถานี ตี้เอื้อเฟื้อเวลาได้หื้อกับอาตมาภาพ นำเอาสาระต่างๆ มาออกรายการนี้ กำอันใดตี้อาตมาได้ผิดไป ด้วยตั้งใจ๋หรือว่าบ่ตั้งใจ๋ 10 นิ้วขอสุมาอภัย หวังว่าคงจะได้ฮับแรงใจ๋จากศรัทธาญาติโยมบ่นักก็น้อย โจคดีเป๋นของศรัทธาญาติโยมทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง